আসসালামু আলাইকুম। মানুষ মানুষের জন্য, জীবন জীবনের জন্য। আমরা আছি সিলেট বিভাগর বালাগঞ্জ থানার নতুন সুনামপুর, বালাগঞ্জ থাকি থুড়া বেশি দূর নায়। তো আমরা আজকে আইছি একটা রুগীরে দেখতা পাররা আপনারা। প্রায় আমরার বাংলাদেশর টাইম 1টা অইছে। আসলে ই রুগীর অবস্থা দেখিয়া আমরা আইছি আপনারার গেছে তুলিয়া ধরার লাগি। আমরা বিস্তারিত আমরা রুগী যে মামা আছইন, তাইর লগে আমরা মাততাম, বুঝতাম পারমু। চলউক্কা আমরা ই হত দরিদ্র মানুষ, কিতার লাগি আমরা সিলেট টু লন্ডনো আইয়া লাইভ কররা, আমরা জানতাম পারমু তারার মুখ থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। আপনার নামটা কিতা ভাই? আব্দুর রহিম। So, কোন জায়গা? এটা নতুন সুনামপুর, বালাগঞ্জ। সো, আপনার রুগী যে, ই কিতা আপনার লগে? আমার বাগনা। বিস্তারিত কইবা নি আপনার, আমরা ভিউয়ার্স উদ্দেশ্যে, মানে, ই রুগীটার নাম কিতা? এই রুগীর নাম হইল তানভীর আহমদ। তানভীর আহমদ। জি। তানোর ছেলে মেয়ে বা তানোর ফ্যামিলিত কয়জন আছইন? জি না, বিয়া শাদিও করছে না। তাহলে তার বয়স 14, বর্তমানে পড়ালেখাত আছিল। তো প্রাথমিক অবস্থায় তার হঠাৎ করে বমি, জ্বর দেখা দেওয়ার পরে আমরা ডাক্তার গেছে লইয়া গেছি। সিলেট যাওয়ার পরে টেস্ট টুস্ট করার পরে দেখা গেছে যে কিডনি তার দুইটা ড্যামেজ রিপোর্ট আইছে। পরে ইমার্জেন্সি আমরা উসমানী মেডিকেল ভর্তি করিয়া তারে ডায়ালিসিস দেওয়া লাগের, ডাক্তার কইছইন। ওপরে আমরা ডায়ালিসিস দিছি। দেওয়ার পরে তো তার যে ডায়ালিসিস চলতো, এই পরিমাণ তো তার টেকা পয়সা নাই। স্যার তারা কইছইন যে তার কিডনি ট্রান্সফার যদি একটা করতা পারইন আপনারা, তে রুগীটারে মানে সুস্থ করা যাইব। তে কিডনি ট্রান্সফার করতে হইলে তো আপনার এখানো সিলেট করা যাইতো নায়, আমরা অন থাকি দিমু, আপনারা জ করবা। আমি বললাম, "ঠিক আছে স্যার, আমরা তো টেকা পয়সা নাই, আমরা দেখি কোনো চিন্তা ভাবনা করতাম পারি যদি, তে তো আমরা কিডনি ট্রান্সফার করার চিন্তা ভাবনা করবো।" এর আগ পর্যন্ত স্যারে কইছইন যে ডায়ালিসিস দিয়া রুগী রাখার লাগি। কতদিন আগে এই বেমারটা ধরা পড়ছে? বেমারটা ধরা পড়ছে প্রায় আইজ 1 মাস হয়ে গেছে। 1 মাস। জি। তানোর আব্বা আম্মা আছইন নি? জি না, বাবা নাই তার। কতদিন আগে মারা গেছেন? বাবা মারা গেছেন প্রায় আইজ 5-6 বছর হয়ে যায়। মা কই? মা বর্তমানে আছইন বাইরা, থাকলে সৌদিতে আছইন, পাক্কা আগে গেছইন, গেলে রুজি রোজগার নাই, মায়ে যে তারে যে দেখাশোনা করতা, এই টেকাও নাই। তো ইনতেই কানরা ফুয়ার লাগি, কিন্তু দেখতা পাররা না, টেকা পয়সা দিতা পাররা না। বর্তমানে আমরা বাড়িত আছে, আমরা তারে হেল্প কররাম, এলাকার মানষও দিরা, সাহায্য কররা, ও পর্যন্ত আমরা তারে রাখছি। তো এলাকার মানষে সাহায্য দিয়া কোন জায়গাত আপনারা এখন আইয়া আটকিছইন? এখন আটকিছি আমরা, মানে, তারে ডায়ালিসিসও বর্তমানে দিতা পাররা না, আর কিডনি না লাগাইলে তারে, মানে, আমরা কোনো হেল্প পাইরাম না, সুস্থ করতা পাররাম না। তখন কিডনি চিন্তা ভাবনা আমরা করলাম অনে, থাকলে তো আমরার কাছে এই পরিমাণ টেকা নাই যে কিডনি তার যে ট্রান্সফার করতাম। এখন ডাক্তার সাহেব লাস্ট কিতা কইছইন? ডাক্তার সাহেব তো কইছইন যে বর্তমানে তার ফাওয়াদি ডায়ালিসিস দিরা, বাদে আতেদি বাইপাস করিয়া তার ডায়ালিসিস দিলে সুস্থ থাকবো, নাই ডায়ালিসিস না দিলে তার অবস্থা খারাপ দাঁড়াইব। এর আগ পর্যন্ত আপনারা কিডনি লাগানির চিন্তা ভাবনা করুক্কা। সো, আলহামদুলিল্লাহ, ভাই বইনাইন অকল, আসলে ই ভাইটা আমরার লগে যোগাযোগ করছইন, বাক্কা আগে যোগাযোগ করছে থুড়া, বাট লাস্ট 2-2.5 ঘন্টা আগে কিন্তু মাত অইছে। মাত অওয়া বাদে আমরা ভিডিও কলও ই ভাইটারে দেখছি, দেখছি যেনে ই ভাইটা অনেক কষ্ট কররা, লাগের অন ডাক্তারও যাইতা। সো, ডাক্তারও যাইতা পাররা না টেকার অভাবে। ভাই বইনাইন অকল, আপনারা যুদি সাহায্য করইন, ই ভাইটা কালকু ডাক্তারও লইয়া যাইতা, আপনারা যুদি সাহায্য করইন, তে যাইতা। তো, কালকু কটার সময় যাইবা? আমরা ফজর বাদে বারইমু উসমানী মেডিকেল, সকাল 8টার সময় তার ডায়ালিসিস সরকারিভাবে দেওয়া হয়। কতদিন বাদে ডায়ালিসিস দেন? সপ্তাহ 2 দিন। সপ্তাহ 2 দিন। জি। মঙ্গলবার, বৃহস্পতিবার। মঙ্গলবার, বৃহস্পতিবার। তো কতদিন, কত টেকা লাগতো পারে আপনার, ডাক্তার সাহেবে কইছইন? কিডনি ট্রান্সফার করাত? কিডনি ট্রান্সফার করাত স্যারে কইছইন যদি কেউ দেয়, তে প্রায় 5-6 লাখর মতো যাইব কি। মানে কেউ যদি দান করইন? দান করইন। 5-6, আপনার নিজর মাঝে কেউ আছইন নি ইলা দিতা পারবা নি? নিজর মাঝে দেওয়ার মন মানসিকতা আমার বাগনি, তার বইন, তাই দিব কইছে কিডনি একটা, তাহলে তো টেকা তো দরকার, এই পরিমাণ তো টেকা নাই যে কিডনি ট্রান্সফার করার লাগি। ট্রান্সফার করতে কত টেকা লাগে? প্রায় 5-6 লাখর মতো যাইব কি। 5-6 লাখ টেকা লাগবো। জি। ও ডাক্তার আইন লাগবো নি? জি। সো ভিউয়ার্স, ভাই বইন অকল, আপনারা দেখতা পারলা, জানতা পারলা, ই ভাইটা যে বাগনা, তাইনর বইন, তাইনর বইনর ফুয়া অইলো গিয়া বাগনা, ও এক ফুয়া নি তারা, তাইনর, আপনার বইনর? দুই ফুয়া, ছোট একটা। দুই ফুয়া। আরে, সব বড়। সব বড়, সব বড় জন। সো ভিউয়ার্স, ভাই বইন অকল, আসলে যে ভাইটা আছইন, তাইনর বইন বিগত 10 বছর আগে জামাইহারা অইছইন, বিধবা অইছইন। জীবনর তাগিদে তাইন সৌদি আরব গেছইন। আপনারা জানইন, বিগত অনেক বছর, 6-7 মাস আগে আমরার বাংলাদেশো একটা মহিলা অকল প্রায় প্রবাসো গেছইন। সো কেউ কানরা, আপনারাও ভিডিওর মাঝে দেখছইন, ইউটিউবো দেখছইন, ফেসবুকো দেখছইন, যেনে সৌদি আরব বেটি মানুষ গিয়া কি কি জাত ঝামেলাত পড়ইন, বা ইলা রোজগারও নাই, রুজিও করতা পারইন না। সো ই ভাইটার ই যে ছেলে, মা যিন আছইন, হউ দেশো থাকিয়া ই মায় কান্দাকাটি কররা, দেখরা, কিচ্ছু করার মতো নাই। আপনারা যদি নিজর বাগনা, নিজর ফুয়া, ইলা যদি বেটো পড়নো থাকে, আমরা ভাই আইছি যেনে ই ভাইটার কষ্ট দেখিয়া আসলে বাদ লাগছে, ভিডিওর মাঝে দেখছি, দেখিয়া আজকেও ডিসিশন লইছি যেনে আজকেও গিয়া লাইভ করতাম। তারা যেনে কালকু ডায়ালিসিস দিতা, ও টেকাও নাই তারার গেছে, যেন ডায়ালিসিস যাইতা, গিয়া টেকা খরচিয়া, টেকা লাগে, অনেক টেকা লাগে, গিয়া খরচিয়া যেনে ডায়ালিসিস দিতা। সো ভিউয়ার্স, ভাই বইন অকল, আপনারা যদি টেকা দেইন, হয়তো বা ই ভাইটা 14 বছর বয়স, বেশি বয়স নাই, স্টুডেন্ট, এখন পড়ালেখা করছইন, আইয়া জানতাম পারছি যেনে মাদ্রাসা লাইনে পড়ালেখা করছইন। সো অনেক কষ্ট কইরা ই ফ্যামিলিটাও আমরা হুনতাম পারছি যেনে ই যে ফ্যামিলি, যে বইনাইন আছইন, এ গাঁও গ্রামর মুরব্বী বা বিত্তবান যারা আছইন, তারার গেছ থাকি টেকা লইয়া কিন্তু বিয়া দিছইন, প্লাস ই যে রুগী আছইন, রুগীরে কিন্তু ওই 1 মাস 1.5 মাস ধরি টেকা দিয়া ওই সাহায্য কররা। সো আমরার ভাই একজনে কইরা, আলহামদুলিল্লাহ, ইব্রাহিম খলিল ভাই কইরা 1000 টেকা দিরা, মারহাবা, আল্লায় যেন তাইনর রুজির বরকতে আরো বাড়াইয়া দিতা। ভাই, আপনার লাখান একজন মহৎ মানুষর উদারতা, ভাই, 1000 টেকায় আপনে 1 লাখ টেকা পাইতা পারইন। আল্লাহরে রাজি খুশি করার লাগি, ভাই, ও 1000 টেকা, ই যে ভাইটায় কালকু হত ডায়ালিসিস দিবা, থুড়া শরীলো আরাম পাইবো। ই একটু 1 ঘন্টা আগে তাইন কিতা করছইন? খুব অবস্থা খারাপ আছিল তার, এখন মোটামুটি কিছু আরাম হইছে। সো ইলা ডায়ালিসিস মিস হয়, আপনে কেনে মিস করছিলা? কতদিন আগে? মিস করছিলাম আপনার, টেকা পয়সা ব্যবস্থা করতাম পারছি না, গতিকে মানে মিস হইছে। কতদিন ধরি ডায়ালিসিস দিরা আপনে? ডায়ালিসিস দিরাম প্রায় 1.5 মাস হই যার। 1.5 মাস ধরি। জি। ও চিকিৎসাও চলের, আর কোনো চিকিৎসা আছে নি? জি না, আর কোনো চিকিৎসা বর্তমানে চলের না, ও চিকিৎসা চলের। তো ভাই কইরা 5-6 লাখ টেকা যদি জোগাড় করতা পারইন, তে হয়তো বা হে ও তাইনর সিস্টার আছইন, যে বইন আছইন, তাইনও কিডনি দিবা। আর যদি দিতা অয় না বা ইলা সামর্থ্য থাকে না, কিন্তু আলহামদুলিল্লাহ, মারহাবা, মারহাবা। আল্লায় যেন ই ভাইটার রুজির বরকত বাড়াইয়া দিন। আল্লায় যেন ই দানটা কবুল করইন। সো আমার ভাই আইয়া মাতবা, আরো বিস্তারিত মাতবা, আপনারা হুনতা পারবা। ভাই বইনান অকল, আর ভিডিওটা প্লিজ শেয়ার দিবা, হয়তো বা এক শেয়ারর লগে অনেক, এক বিত্তবান মানুষর গেছে পৌঁছিতো পারে, হয়তো বা তাইন একলা ই রুগীর যে ডায়ালিসিস দেওয়া অর, ই ডায়ালিসিসর ভরণ পোষণ সবটা কইস্তা নিতা পারইন। আমরা ইনো দেখতা পাররাম, ই গ্রামর প্রায় রাইত বাজে 1টা, কিন্তু ই ভাইয়র জ্বালা যন্ত্রণা দেখিয়া, ই অবস্থা দেখিয়া কিন্তু প্রায় ই অর্থ এলাকার ইয়ং জেনারেশন কইন, মহিলা কইন, অনেক মানুষ আস্তা বাড়ি ঘেরাও দিলাইছইন, যেনে কিতা অইছে, কিতা অইছে, দেখিয়া দেনে। কিন্তু ই আমরা জানতাম পারছি যেনে ই এলাকার মানষে হয় হেল্প করছইন, কে কতজনে দিলাইবা। সো এর উছিলায় আপনারার গেছে, সিলেট টু লন্ডনর উছিলায় আপনারার গেছে আইছি, আপনারার গেছে তুলিয়া ধররাম যেনে ই ভাইটার ই অসুখ। সো ভিউয়ার্স, ভাই বইন অকল, ভিডিওটা শেয়ার দিবা, আর অনেক বিত্তবান যারা আছইন, প্লিজ, প্লিজ ই ভাইটারে হেল্প করউক্কা। 14 বছর বয়স, দেখউক্কা, আমরার গেছে যদি টেকা থাকতো, হয়তো বা ইলা আমরা ইলা লাইভো আইয়া ইলা দেখাইলাম না অনে, বা আমরা মানষর গেছে ইলা চাইলাম না অনে। সো ভিউয়ার্স, ভাই বইন, আপনারা 20 পাউন্ড দিমু। কে? রিমা চৌধুরী। Thank you so much. বিগত আমি আসলে বিয়া করছি, আমার ওয়াইফ, তাইন 20 পাউন্ড দিবা। আলহামদুলিল্লাহ, জাজাকাল্লাহুল খাইরান। আপনারা দোয়া করবা, আমরার কাপল জীবনটা সুখর শান্তিতে রইতো। আপনারা প্লিজ দোয়া করবা। আর ই দানটা আল্লায় কবুল করতা, কবুল আর মঞ্জুর করতা। আর ই যে আল্লাহর ওয়াস্তে দিছইন, আমরা ধন্যবাদ। আলহামদুলিল্লাহ, কামাল আহমদ ভাই 1000 টেকা দিবা। আর ভাই, আমরা সিলেট টু লন্ডনও আমরা বিগত অনেক লাইভ দেখাই গেছি, লাইভ দেখাও যাইরাম। আপনারার যে টেকা দান দিরা, আমরা অউ উছিলা সবেও চাইন, যারা আসলে টেকা পয়সা কিচ্ছু নাই, আপনার লাখ লাখ কোটি কোটি টেকা মানষে পার, বাট কোটি কোটি টেকা দিয়া কিন্তু শান্তি, ঘরর শান্তি মিলে না ভাই। সো ভিউয়ার্স ভাই বইন অকল, আপনারা যে যেখান থাকি দেখরা, প্লিজ ভিডিওটা শেয়ার করবা। আর আমার ভাই আইয়া মাতবা, বিস্তারিত মাতবা, আপনারা শুনবা। আর কুল্লু নাফসিন যায়িকাতুল মউত, সকল প্রাণী মরণশীল, আমরা একদিন না একদিন মরণর স্বাদ নিতে অইবো। আল্লাহর ওয়াস্তে, আল্লাহরে রাজি খুশি করার লাগি হয়তো বা দান করউক্কা, 1 টেকা দান করলে আল্লায় আপনারে 70 টেকা দিবা। সো আমার ভাই সুমন আইয়া মাতবা, ইনশাআল্লাহ। বিসমিল্লাহির রহমানির রহিম। সম্মানিত সিলেট টু লন্ডন পরিবারর যে ভিউয়ার্স সকল আছো, আসলে সকলর উদ্দেশ্যে দুই একটা কথা কইতাম চাইরাম শুরুতে। আমরা সব সময় গরিব দুঃখী মানুষর লাইভ লইয়া আই। আজকে first time Bangladesh টাইম 1:30, 1টা 45-র সময় আমরা লাইভো আইছি। আমি 11:30 ভিডিও কলো ই ভাইটারে দেখছি, খুব অসহ্য যন্ত্রণায়, কষ্টয়, তাইনর একটা মুহূর্ত যার না। আমি প্রায় 2 ঘন্টা ড্রাইভ করিয়া বালাগঞ্জ আইছি, যে অউ ভাইটারে যদি তুলিয়া ধরি আমরার ভিউয়ার্স অকলর উদ্দেশ্যে, তে ভিউয়ার্স অকলে কুনু সময় আমরারে ফিরাইয়া দিছইন না। আর ইলা চরম রোগে আক্রান্ত ছোট্ট একটা ভাই, সারা জীবন বাঁচার এবো সময় আছে। আপনারা সহযোগিতা করলে ই ভাইটার last stage, last বারর মতো তাইন ডায়ালাইসিস করতে পারবা। সকালে উঠিয়া ডায়ালাইসিস যে করতা, ই ক্ষমতাটুকু ই ভাইর নাই। আসলে আমি জিকাইতাম চাইমু যে ই ভাইয়ে মাততা পারবা নি? ভাই, আপনে মাততা পারবা নি? জি। কইবা নি যেন সকলে সাহায্য করার লাগি একটু তা কইতা পারবা নি? কইলাও একটু। কইলাও। কইলাও সকলে সাহায্য করার লাগি। হ্যাঁ। কইলাও সকলে সাহায্য করার লাগি। আল্লাহ আপনার সকলে সাহায্য করার লাগি। আর দোয়া করার লাগি। আসলে ভাইটার বয়স 14, এই পর্যন্ত যত ভাই বইনাইন্তে সাহায্য করছইন, আসলে তারার লাগি একবার তো আমরা কই নারায়ে তাকবীর। আসলে এই মুহূর্তে নেক্সট কে কত দিয়া শেয়ার করবা, কে এমন দয়াবান ব্যক্তি আছো, আমরা আসলে অত দূর থাকি আশা করি আইছি, আপনারা সহযোগিতা করইন বলিয়া রাইত 1টার সময়, 1:30টার সময় লাইভ লইয়া আইছি যে আপনারা সহযোগিতা করবা, অউ বিশ্বাস আশা লইয়া আমরা ছুটি আইছি। আমি জিকাইমু ভাইরে যেনে যে বিকাশ নম্বর দেওয়া অইছে, ইটা কার নম্বর তো কইবা? যে ইটা আমার নম্বর দেওয়া অইছে। আর যে personal account number দেওয়া অইছে। যে ইটা আমার নম্বর। ই অ্যাকাউন্টো টেকা দিলে আপনারা পাইবা নি? যে পাইমু। সো আপনারা জানতা পাররা, আমরা ভেরিফাই করছি, অ্যাকাউন্টো বিকাশ নম্বরো টেকা দিলে আপনারা পাইবা। আল্লাহ এই পর্যন্ত যে ভাই অকলে টেকা দিছইন, যে বইন অকলে টেকা দিছইন, তারার সদগারে কবুল করো। আল্লাহ তারার রুজির বরকত বাড়াইয়া দেও। ই ভাই অকলে যে সাহস করিয়া, উৎসাহী অইয়া যে ই অসহায় ভাইটারে সহযোগিতা কররা, আল্লাহ তারারে কবুল করউক্কা। তারার যদি আম্মা আব্বা দুনিয়াত থাকিয়া থাকইন, তারারে হায়াত বাড়ে, নেক হায়াত দান করউক্কা। আর যারার আম্মা আব্বা দুনিয়াত নাই, তারারে আল্লাহ জান্নাতুল ফেরদাউস দান করউক্কা। আসলে আমিও অনেক টায়ার্ড অই গেছি, ঘুমাইবার সময় গাড়ি ড্রাইভ করিয়া আইছি, শুধু অউ জিনিসটা দেখিয়া যে ভাইর যে অবস্থা, ভাইর অবস্থা সম্পর্কে আমি ভাইর বইনর কাছ থাকি একটু বিস্তারিত জানমু, এর বাদে আবার কন্টিনিউ আপনারার লগে মাতমু। সো যে ভাই যেখান থাকি আছো, আল্লায় যত ভাইয়াইন্তে লাইভ দেখরা, তারার মনর ভিতরে সাহস জুগাইয়া দেউক্কা। একটু 500, 1000, 20 পাউন্ড, 10 পাউন্ড করি করি যে সহযোগিতা করতা পারইন, আল্লায় তারার ই সহযোগিতা করউক্কা, তারার সাহস জুগাইয়া দেউক্কা। আমি আসলে বইনরে মাতাইমু। বইন, আপনে কইবা নি যেনে ই রুগী আপনার কিতা? ই রুগী আমার ভাই। তো কতদিন ধরি ই রুগীর ইলা অবস্থা? 1 মাস ধরি ই রুগীর অবস্থা আমার ভাইর। আগে যেনে তাইন যে অবস্থায় আছলা, এত কিতা ভালা আছলা নি? মানে 1 মাস, 1.5 মাস আগে? জি অয়, ভালা আছলা, বুকুত বেদনা করতো, আর তাপ আছিল। আপনে চাও নি আপনার ভাই বাঁচতা? জি অয়, আমি চাই আমার ভাই বাঁচতো, আমি কিডনি দিমু একটা আমার ভাইরে বাঁচাইবার লাগি। আসলে ভিউয়ার্স অকল দেখরা, বইন ভাইর যে মায়া, আসলে আমরার যার বইন আছে, ভাই আছে, আমরা বুঝতাম পাররাম ভাই বইনর যে মায়া। আমরার অনেক কষ্ট লাগছে। এর লাগিয়া মাশাআল্লাহ, নারায়ে তাকবীর। আসলে আমার আব্বায় 1000 টেকা দিয়া দান করবা, আল্লায় তাইনর দানরে কবুল করউক্কা, আল্লায় তাইনর রুজির বরকত বাড়াইয়া দেউক্কা, তাইনর শরীলর সুস্থতা কামনা এবং দীর্ঘ আয়ু কামনা কররাম, আল্লায় কবুল করউক্কা। আমরা দুইও ভাই আইছি, আসলে আমরার বাফে সব সময় সহযোগিতা করইন, এর লাগি গরিব অসহায় লাভ করতা, আল্লায় আমরারে কবুল করউক্কা। আমি ই বইনর কথা কইতাম চাইরাম, বইনে তানর নিজর কিডনি দিয়া ভাইরে বাঁচাইতা চাইরা। সো ই যদি কিডনি দেইন, তে কত টেকা আনুমানিক লাগে তাইনর ই কিডনি ট্রান্সফার করতে? 5-6 লাখ টেকা লাগে কিডনি। 5-6 লাখ টেকা। জি, আমরা টেকার দানে পাররাম না ভাইরে কিডনি লাগাইতাম। আমরা দুই ভাই, আমি চাই আমার ভাইরে বাঁচাইতাম কিডনি দিয়া। আসলে একটা বইনে স্যাক্রিফাইস কররা, আমরা যখন হুনছি বইনে তাইন কিডনি দিয়া বাঁচাইতা চাইবা, আমরা কালকে দিনো আইলে লাইভ করতে পারতাম নায়। আজকে যদি ডায়ালিসিসো যাইবা, তাইন ডায়ালিসিসো যাইতার লাগি রাত্রে লাইভর মাঝে আইছি, অউ আশা ভরসা করিয়া যে আপনারা যে ভাই বইন অকলে দেখরা, উবাইতানি, যে ভাই বইন অকলে দেখরা, যেখান থাকিয়া যার যার ক্ষমতা থাকিয়া একটু একটু করিয়া সহযোগিতা করউক্কা। আমরা আসলে এলাকার স্থানীয় মেম্বার, মাশাআল্লাহ, নারায়ে তাকবীর। আমার ই সাগর ভাইর দানরে আল্লাহ কবুল করউক্কা। ই ভাইর রুজির বরকতরে বাড়াইয়া দেউক্কা, ভাইর মনর উদ্দেশ্যরে আল্লায় পূরণ করউক্কা। কইবা নি যে নেক্সট কুন ভাই আছইন, সাহস করিয়া যে কত দিয়া সহযোগিতা করবা। ভাই, আমরা দেশর বাইরে এখন ছয়টা সাতটা অর, London, America, Canada, Australia, যে যেখান থাকি দেখরা, আপনারা একদিনর পিএফসি, কেএফসির পয়সা থাকিয়া অল্প কিছু টেকা দিয়া ই ভাইটারে সাহায্য করলে হয়তো ই ভাই বাঁচবা। ভাইর বয়স এখনো মাত্র 14 বছর অইছে। ভাইর বইনটা কইরা যেনে তাইন নিজে কিডনি দিবা, 6 লক্ষ টেকার প্রয়োজন। রাজিয়া বেগম 5 দিরাম এখন। মানে 5 পাউন্ড দিরাম। 5 পাউন্ড। নারায়ে তাকবীর। আমার ই বইনর মনর আশারে আল্লাহ পূরণ কইরা দেও, তানর রুজির বরকত বাড়াইয়া দেও। তাইনরে যে অবস্থায় আছইন আল্লাহ সাহস করিয়া অসহায় মানুষরে দান কররা, আল্লাহ তাইনরে উচ্চ পর্যায়ে নেও। তানর মা বাপ যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করউক, আর যদি দুনিয়াত না থাকইন, তারারে আল্লাহ জান্নাতুল ফেরদাউস দান করউক। ইলা দানবীর ভাই বইন আছইন বইল্লা আসলে আমরা বারবার অসহায় মানুষরে দেখাই। যতদিন পর্যন্ত লাইভ লইয়া আইরাম, আজকের যে বিষয়টা খুবই মর্মান্তিক লাগছে আমার গেছে ভিডিও কলো দেখিয়া, যে একটা ছোট বাচ্চার ই অবস্থা। সো আপনারা যে যেখান থাকি পারইন, নেক্সট একটা কমেন্ট করি কইবা নি যেনে কুন ভাই, কুন দয়াবান ব্যক্তি। আমরা জানি যেনে আপনারা উদার মনর উদাসী ভাই অকল, আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে বারবার সহযোগিতা করইন। আর ই সহযোগিতাটা ডাইরেক্ট আমার ই ভাইয়ে ডাইরেক্ট পাইলিবা, তানর অ্যাকাউন্ট নম্বর এবং বিকাশ নম্বর দেওয়া আছে। তো নেক্সট কইবা নি কমেন্ট করিয়া যে কুনু দয়াবান ভাই বইন আছইন যেনে কত দিয়া সহযোগিতা করবা। আমরা এর মাঝে এলাকার মেম্বার সাবরে একটু মাতাইবার চেষ্টা করমু। আসসালামু আলাইকুম। ই রুগী সম্পর্কে একটু কইবা নি? ধন্যবাদ। রাইত প্রায় 2টার কাছাকাছি সিলেট টু লন্ডন পেজরে। আসলে সে আমাদের গ্রামেরও ভাগনা, সে অত্যন্ত ভালা, সে আমরার মাদ্রাসাত লেখাপড়া করছে। হঠাৎ আমি শুনছি তার শরীর খারাপ, এরপর শুনি তার দুইটা কিডনি ড্যামেজ। তা আসলে সারা রহিম, আব্দুর রহিমর ভাগনা, তার আব্দুর রহিমরও আব্বা আম্মা নাই, সেও একলা বাড়িত, তার ভাই একজন বিদেশ। তারও যে সামর্থ্য আছে বুলে 5 লাখ টেকা খরচ করতো, তাও নাই। আর যে তানভীর আহমদ, তারও বাবা নাই, মা কিন্তু জীবিকার তাগিদে সৌদি আরব গেছইন। আর সৌদির অবস্থা আপনারা ভিউয়ার্সে বা যারা জানইন, দেখরা সৌদির অবস্থা কি, অনেক মহিলায় কান্দের, অনেক মহিলায় হাসের। আমি আশা করমু আপনারা আইছইন, আপনারার মাধ্যমে যদি সাহায্য সহযোগিতা হয়, বইন, তার একটা বইন আছে, বইনে কর আমার ভাই বাঁচাইতে আমার কিডনি দিতে প্রস্তুত, কিন্তু হ্যাঁ, কিডনিটাও নিয়া স্থানান্তর করতেও অনেক টেকা লাগে, সেই টেকাটুকু তাদের কাছে নেই। তো আপনারা এত রাত্রে এত দূর থাকি আইছইন, লাইভও যে বা যারা আছইন, সিলেট টু লন্ডন যে বা যারা আছইন, আসলে লন্ডন, আমার সিলেটরে মানষে কয় 2 নম্বর লন্ডন। যদি আপনারা 1 টাকা, 1 পাউন্ড, 2 পাউন্ড দেইন, তে অনেক টেকা অইবো। আর আপনারার অনেক টেকায় যদি তার একটা লাইফ সুন্দর অয়, সে জীবন পায় আপনারার উছিলায়, আল্লার গেছে আপনারাও পাইবা, তারাও পাইবো, আপনারা দোয়া পাইবা। তো আমি কইতে চাইমু, আমাদের এলাকার যে বা যারা যতটুকু সাহায্য করার করের, কিন্তু একজন মানষে একবার দুইবার দিতে তিনবার গিয়া আর কত দিব, সেও নিজে চিন্তা করে। তো আমি আপনাদের কইমু, উদ্দেশ্যে বলবো, আপনারা জগন্নাথপুর থাকি এত রাত্রে আসছেন, আপনাদেরকেও সিলেট টু লন্ডনরে ধন্যবাদ। আর আপনাদের মাধ্যমে আরও চাই আমি তাদেরকে সাহায্য সহযোগিতা করার জন্য। মাশাআল্লাহ। মুন্না খান ভাই 1000 টেকা দিবা। এম কে মুন্না খান ভাই, মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেও, ভাইয়ে ই অসহায় ভাইরে সহযোগিতা করো। আল্লাহ ই ভাইর যদি আম্মা আব্বা দুনিয়াত থাকইন, তারার নেক হায়াত দান করউক্কা। মাশাআল্লাহ। শায়েখ শাহিন ভাইয়ে 1000 টেকা। মাশাআল্লাহ, নারায়ে তাকবীর। আমার শায়েখ শাহিন ভাইয়ে 1000 টেকা দিবা। জানি না কুন দেশ থাকি, কুন অবস্থা, ই করোনা মহামারীর সময় আমার ই ভাইয়ে সহযোগিতা কররা। আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেও। আল্লাহ ইলা মানুষর রুজির বরকত বাড়াইলে অসহায় মানুষে পাইবো। যে ই মানুষর যদি আল্লাহ নেক হায়াত দান করো, যে ই মানুষ যদি বাঁচিয়া থাকইন, আর একটা অসহায় মানুষে সাহায্য পাওয়ার আশা থাকবো। আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেও, ভাইর মনর আশারে পূরণ করিয়া দেও। আল্লাহ ই ভাইর মনর আশারে পূরণ করো। আরো যে ভাই আছইন, বইন আছইন, আমরার ভিডিও দেখরা, আল্লাহ তারার সহযোগিতা করো, তারার মনর, হামিদুল ইসলাম। আসলে অনেক ভাইয়ে কইরা বিকাশ নম্বর, বিকাশ নম্বর এবং অ্যাকাউন্ট নম্বর দেওয়া আছে। আমি এখন আরেকটা কমেন্ট দেখতাম চাইরাম, হামিদুল ইসলাম জীবন ভাই, নারায়ে তাকবীর। আমার ই হামিদুল ইসলাম ভাইর 1000 টেকা দান করছইন, আল্লাহ ই দানরে কবুল ও মঞ্জুর করউক্কা, আল্লাহ ভাইর নেক হায়াত দান করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। আল্লাহ ই ভাই কুন অবস্থায় ই করোনা মহামারী আছইন, ই ভয়াবহ করোনা মহামারী, ই রোগ থাকি আল্লাহ ই ভাইরে হেফাজত করউক্কা। মাশাআল্লাহ, সুহেল আহমদ ভাই আরো 1000 টেকা দিবা, নারায়ে তাকবীর। আল্লাহ ই ভাইর দানরে কবুল করো, ই ভাইরে নেক হায়াত দান করো। ই মহামারী করোনার সময় ই কুন অবস্থান থাকি আমার ই ভাইয়ে সহযোগিতা কররা আমরা জানি না। আল্লাহ ই ভাইর মনর খাস মকসদরে পূরণ করো। ভাইর যদি আম্মা আব্বা দুনিয়াত থাকইন, তারার নেক হায়াত দান করো, আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করউক্কা। মাশাআল্লাহ, আমি আসলে দেখরাম বেশ ভাইয়াইন্তে কমেন্ট কররা। আমি সৌদি আরব থাকি 1000 টেকা দিমু মুন্না ভাই। Thank you Munna ভাই। মুন্না ভাই 1000 টেকা দিবা, আল্লাহ আপনার দানরে কবুল ও মঞ্জুর করউক্কা। আমরা আরো বেশ কমেন্ট দেখরাম, একটু কমেন্ট পড়ি আমার কইবেন। আব্দুর রহিম ভাই বিকাশ ফাউন্ডেশন সৌদি আরব থাকি 5000 টেকা দিবা তাইন। আব্দুর রহিম ভাই, নারায়ে তাকবীর। আমরার আব্দুর রহিম ভাইয়ে 5000 টেকা দিবা। ভাইর ই অবস্থা দেখিয়া আমরার মনো একটা বিশ্বাস আছিল, আজকে রাইতকো 2টার সময় শত রিস্ক লইয়া যদি যাই, যে ই গরিব ভাইর উপকার আমরা করতে পারমু, যে ভাইরে উপস্থাপনা করলে ইলা দয়াবান মহান মনর উদার মনর উদাসী ভাই অকল আছইন, তারা সহযোগিতা করবা। আল্লাহ, ভাইয়ে সাথে সাথে 5000 টেকা বিকাশো দিলাইছইন। আল্লাহ ই ভাইর দানরে কবুল করউক্কা। নারায়ে তাকবীর। আমার গয়াস ভাইয়ে কইরা 1000টা টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, রুজির বরকত বাড়াইয়া দেউক্কা। মহামারী করোনা মতো ডেঞ্জারাস বেমার থাকি আল্লাহ ই সমস্ত ভাই অকলরে হেফাজত রাখউক্কা, যে এরা রুজি করলে সাধারণ মানুষর ভরসা অইবো টেকা পাইতে। আসলে ই অসহায় ভাই, আপনারা যে যেখান থাকি দেখরা, 1000, 2000, 5000, 10,000 করি যদি দেইন, 5-6 লক্ষ টেকা, দশর লাঠি একর বুঝা, 5-6 লক্ষ টেকা কুনু ব্যাপার নায়। আপনারা চাইলেও সহযোগিতা করতা পারবা। সো যার যির অইসত থাকিয়া আমি রিকোয়েস্ট করমু যে, যে ভাইয়াইন্তে যেখান থাকি দেখরা অল্প অল্প করি, দেশ দেশর বাইরে যেখান থাকি দেখরা একটু একটু করি নাইলে সাহায্য করউক্কা। আমি আশা কররাম যেনে আমরার ভাই অকলে কমেন্ট করবা। আমরা গভীর রাত্রে ই বাইচ্চার অবস্থা দেখিয়া সারা পাড়া প্রতিবেশীর মানুষ, বেশ মানুষ দরজার সামনে আমরা দেখরাম আইছইন, কঠোর যন্ত্রণার মাঝে আছইন। যে নেক্সট একটা কমেন্ট দিয়া কইবা নি কুনু ভাইয়ে কত দিরা। আমি আসলে নাসিমা ভাই 500 পাউন্ড দিবা। I will give 500 pound. 500 pound. But 500 pound হইলা 50,000 টেকা। নামটা কিতা? ক্লিয়ারলি কইবা নি? নাসিমা মিয়া। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার এক বইনে সাহস কইরা কইছইন 500 পাউন্ড দিবা। আল্লাহ, ই বইনর দানরে তুমি কবুল করো। আল্লাহ, ই বইনর মনর ভিতরে কুন আশা আছে, যে কুন আশা আল্লাহর গেছে করিয়া বইছইন, আল্লাহ, ই বইনর আশারে পূরণ করো, বইনর রুজির বরকত বাড়াইয়া দেও। আল্লাহ, ই বইনর ফ্যামিলিরে শান্তি করউক্কা। আল্লাহ, ইলা যেন দয়াবান এক বইনে কইছইন, ই করোনা সিচুয়েশনো 500 পাউন্ড দিয়া সহযোগিতা করবা। আল্লাহ, ই বইনর, ই বইন, স্পিকার নি? ই বইনরে আল্লাহ কবুল করউক্কা। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ধন্যবাদ সুমন ভাই। আমি স্পিকারে আমার মাইকটা দিবা নি, জি। আমি ভিউয়ারের উদ্দেশ্যে একটু কথা বলছি। জি, জি, স্পিকার আছইন আপনে। আসসালামু আলাইকুম। আশা করি দেশ বিদেশ থাকি আপনারা যে যেখান থাকি দেখরা, আমি লন্ডন থাকি মঈনুদ্দিন মাতরাম। এই বাচ্চাটার বিষয়টা আমি একটু কইতাম চাইরাম এবং আমরার এই দুইও ভাইয়াইন্তরে ধন্যবাদ দিতাম চাইরাম। দেখউক্কা, আইজকু বাংলাদেশো আমরা দেখছইন, বিশেষ করি সিলেট, অনেক জাগাত অনেক মেলা বা বিভিন্ন আনন্দ ফুর্তি অইছে। অনেক মানষে অনেক পয়সা খরচ করছইন। দেখি আসলে ভালা লাগছে যে অনেকদিন পরে আমরার বাংলাদেশো ইলা জিনিস অকল দেখছি। আমরা এই মুহূর্তে যে বাচ্চাটারে দেখরা, এই বাচ্চাটার ই ভাইয়াইন্তে অনেকদিন ধরি আমরার লগে যোগাযোগ কররা। তবে আইজকু ভিডিও কলো যে সময় দেখছি অলা মহিলা অকলে বা এলাকার মানষে লইয়া বই রইছইন, খুব কষ্ট লাগছে। তো আমি দেখিয়া লন্ডন থাকি কিচ্ছু করতা পারতাম না, ওই হিসাবে আমি সুমন ভাইরে ভিডিও কলো দেখাইছি, লগেও তাইন গাড়ি ছাড়ছইন, তারা মারপেটর দুইও ভাই। রাইত অনকু প্রায় 1টা 2টা বাজের। সো যেরাও আশা করি দিরা এই বাচ্চাটারে সাহায্য করবা। আশা করি আল্লায় আপনারার রুজিতো বরকত দিবা, নেক হায়াতও দিবা। এই বাচ্চাটা কিন্তু কাইলকু কিতাত হসপিটালো ইমিডিয়েটলি গিয়া ভর্তি অইতে অর। এরা কিন্তু আমরা যতখান খবর পাইছি, এরা বাড়িত লইয়া বই রইছইন। খুব অল্প বয়সর বাচ্চাটা দেখতা পাররা, মাদ্রাসার ছাত্র আছলো, 14 বছর বয়স। আর আমি সুমন ভাইরে কইমু, অনো যেনে তাইনর বইন না কিতা, এরারে কউক্কা মাততা, আমরা থাকি এরা দুদিন তইন্তে আশা করি মানষর মায়া লাগবো অথবা দুঃখ লাগবো। আর ইনশাআল্লাহ। যেরা দিরা সকলরে ধন্যবাদ। আর আশা করি কাইলকু বাচ্চাটারে আমরা হসপিটালো পৌঁছাইতা পারমু। ধন্যবাদ শের আলিম ভাই আর সুমন ভাই, আপনারার কষ্টরে আগে আল্লায় কবুল করতা। আপনারা যে কষ্ট কইরা গেছইন, অটাও আপনারার আগে ডোনেশন, বাদে তো যেরা কররা আমরা আছি আপনারার লগে, যাউক্কা চালাইয়া। Thank you ভাই, ইনশাআল্লাহ, thank you. Thank you আমরা মইন ভাইরে। আসলে যে মানুষ সিলেট টু লন্ডনর জনক, যে মানুষে আসলে সিলেট to London start করছইন, আর স্টার্ট করার কারণে আমরা অসহায় গরিব মানুষরে সহযোগিতা করার লাগি আমরা উপস্থাপনা করতে পারলাম। আমি আসলে বইনরে একবারটা মাইক্রোফোন দিমু। আপনে কইবা নি দেশবাসীর উদ্দেশ্যে যেনে সাহায্য করার লাগিয়া? সারা দেশবাসী দেখরা আপনারে। জি, আমার ভাইরে আপনারা সাহায্য করউক্কা। আমার ভাইর দুইটা কিডনি ড্যামেজ, আমি দিতাম চাই আমার ভাইরে কিডনি। আমরা টেকার দানে পাররাম না কিডনি দিতাম। না, ঠিক আছে। আপনে কইবা নি, আপনার আব্বা কত বছর বয়সো মারা গেছে? আমার আব্বা 30 বছর বয়সো মারা গেছইন। 10 বছর? 30 বছর। না, তোমার বয়স কত আছিল? ই বাচ্চার বয়স কত আছিল? আমরা ছোট আছলাম, আমার বয়স আছিল 15, আমার ভাই আছিল 4 বছর। তুমি দেশবাসীর উদ্দেশ্যে কইবায় নি যেনে তুমি বাঁচতায় চাও, তুমি সাহায্য চাও, কইতে পারবায় নি? কইতে পারতায় না? আত দি ইশারা দি কইতে পারবায় নি? কল্লা দি কইলাও, কল্লা দি। কল্লা দি। কল্লা দি কইলাও। আচ্ছা, মাতাম না। আসলে ই ভাইয়ে দোয়া নাসিমা মিয়া যে, তাইন অ্যাকাউন্ট নম্বর আছে। জি, যে মাশাআল্লাহ, আমরা আরেকবার ই বইনর লাগি নারায়ে তাকবীর। আল্লাহু আকবার। ই বইনে 500 পাউন্ড দিয়া হেল্প করবা। বইন অ্যাকাউন্ট নম্বরটা মেবি 5000 কইছইন না 500 পাউন্ড কইছইন? আচ্ছা, আমরা একটা জিনিস আসলে ক্লিয়ার না জানি, 500 কইছইন না 5000 কইছইন। যদি বইনে আরোটা কমেন্ট দিয়া ক্লিয়ার করবা। মাশাআল্লাহ, আল্লায় আপনার ই দানরে কবুল করতা, 500 অউক আর 50,000 অউক। বইনর আল্লায় মনো কুন আশা লইয়া আসলে সদগা কররা, এ আশা পূরণ করতা। তানর যদি আম্মা আব্বা, শ্বশুর শাশুড়ি দুনিয়াত থাকইন, তারারে আল্লায় নেক হায়াত দান করতা। এমডি তাজউদ্দিন ভাই 1100 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা তাজউদ্দিন ভাই 1000 টেকা দিবা। মাশাআল্লাহ, আল্লায় ভাইর ই দানরে কবুল করউক্কা, আল্লায় ভাইর নেক হায়াত দান করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। হানিফুল ইসলাম ভাইয়ে 1000 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা হানিফুল ভাইয়ে 1000 টেকা দিবা, আল্লায় ই ভাইর দানরে কবুল করউক্কা, ভাইর নেক হায়াত দান করউক্কা, ভাইর যদি আম্মা আব্বা দুনিয়াত থাকিয়া থাকইন, তারার নেক হায়াত দান করউক্কা। 1000 টেকা প্রায়, 10 পাউন্ড। 10 পাউন্ড। নাম কিতা? মাশাআল্লাহ। নুরুল মিয়া। নুরুল মিয়া, নারায়ে তাকবীর। আমরা নুরুল মিয়া ভাইয়ে 1000 টেকা দিবা, ভাইর ই দানরে আল্লাহ কবুল করউক্কা, ই ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, মহামারী করোনা ভাইরাসর মতো রোগ থাকিয়া ই ভাইরে মুক্তি করউক্কা। নুরুল মিয়া ভাই, তাইনর আম্মা ক্যান্সারে মারা গেছইন। দোয়া করতা সবে। মাশাআল্লাহ, ই নুরুল মিয়া ভাইর আম্মা আসলে ভয়াবহ ক্যান্সার রোগে আক্রান্ত অইয়া মারা গেছইন। আল্লায় ই মারে আল্লায় জান্নাতুল ফেরদাউস দান করউক্কা। হয়তো মা অনেক কষ্ট পাইয়া দুনিয়ায় ছাইড়া গেছইন, আল্লায় ই মারে জান্নাতুল ফেরদাউস দান করউক্কা, ই ভাইর দানরে আল্লায় কবুল করউক্কা। আমিন। ভাইর দুনিয়াত যেরা মুর্দেগান আছে, আল্লায় সকলরে নেক হায়াত দান করউক্কা। মাশাআল্লাহ, যে নেক্সট একটা কমেন্ট দি কইবা নি যেনে কুন ভাইয়ে বইনে কত দিয়া সহযোগিতা করবা। আমি আসলে তানর মামারে মাতাইবার চেষ্টা করমু। আপনে কইবা নি যে বিকাশ নম্বরটা দিছইন, ই নম্বরটা কার? ই নম্বর আমার নম্বর এটা। আর অ্যাকাউন্ট নম্বরটা? এটাও আমার নম্বর। তো আপনারার গেছে টেকা দিলে সরাসরি আপনারা মোবাইলর ফ্ল্যাশ অকল দিলাউকা, সরাসরি আপনারা টেকা পাইবা নি? জি, জি, পাইমু। আপনারা সবর ফ্ল্যাশ দিলাউকা। আসলে আমরা ইলেকট্রিক গেছেগি, কারেন্ট গেছেগি, কারেন্ট যাওয়ার কারণে হয়তো একটু আন্ধার অই গেছে। সো দেশর ভিতরে থাকি, বাইরে থাকি, যে ভাইয়ে বইনে এই মুহূর্তে আমরার লাইভ দেখরা, যেরা অর্থ দিয়া সহযোগিতা করতা পাররা না, আপনারার গেছে একটা আশা তো আমরা অন্তত কে করতাম পারি, একটু দূরে রাখো, একটা আশা করতাম পারি যে ই ভিডিওটা শেয়ার দিয়া আপনারা ই দানো শরিক অউকা। যে যেখান থাকি দেখরা, আপনারার গেছে আকুল আবেদন, আমরার ই ভিডিওটা শেয়ার দিয়া আপনেও ই দানো শরিক অউকা, ই ডোনেশনো শরিক অউকা। অতটুকু তো আশা করতাম পারি যে আপনার একটা শেয়ারর কারণে এক ভাইয়ে কুনু না কুনু জাগা থাকিয়া দেখবা, কুনু না কুনু জাগা থাকি 10 টেকা, 5 টেকা, 1000 টেকা, 5000 টেকা দিয়া সহযোগিতা করতা পারইন। ই ডোনেশনর মালিক আপনে অইযিরা। তো আমি দৃষ্টি আকর্ষণ করমু, যে যেখান থাকি দেখরা ই লাইভটা শেয়ার দিবা। তো একটুকটা কইবা নি যেনে ই রুগীর কতদিন আগ থাকি রোগটা ধরা পড়ছে? এটা আপনার ধরা পড়ছে আইজ 1 মাস অই গেছে। 1 মাস অই গেছে। জি, 1 মাস অই গেছে। 1 মাস আগে, 1.5 মাস আগে তাইন কিলা সুস্থ আছলা? পুরা সুস্থ আছলা, পুরা ভালা আছলা। ই টাইমে তাইন কিতা করতা? এ তো পড়ালেখা করতো, হঠাৎ করি তার বমি বা প্রেশার বাড়ছেউ, পরে আমি লইয়া গেছি এর আগে ডাক্তার। সুস্থ আছলা, লেখাপড়া করতা নি? জি, জি, সুস্থ আছিল। মাদ্রাসাত না স্কুলো পড়তা? মাদ্রাসাত। তো আপনে জানইন নি তানর উদ্দেশ্য কিতা আছিল? মাদ্রাসাত পড়িয়া কিচ্ছু অইতা আছলা নি না? উদ্দেশ্য তো তাইন মাদ্রাসাত পড়িয়া মৌলানা অইতা আছলা। মাশাআল্লাহ। তো ফোনো এক ভাইয়ে কইছইন, ফোনো কত টেকা লাগে তাইন অপারেশন? মাশাআল্লাহ, আসলে ই ভাইর অপারেশন নায়, তাইনর কিডনি ট্রান্সফার করার লাগিয়া 6 লক্ষ টেকার প্রয়োজন। সো ভাইয়ে যদি কুনু ভাই বইন ইলা দয়াবান, বিত্তশালী ব্যক্তি, অনেক ব্যক্তিন্তে আমরার ই লাইভ দেখইন, যেরা একলাও বহন করতা পারবা, ইলা কুনু দয়াবান, মহান, উদার মনর, উদাসী ভাই অকল যদি থাকইন, তে একটুকটা মেসেজ দিয়া কইবা নি যেনে কেউ সহযোগিতা করবা। ই বইনে তানর নিজর একটা কিডনি দিয়াও ভাইটারে বাঁচাইতা চাইরা। যে জিনিসটার দরকার, টেকার দরকার, প্রায় 6 লক্ষ টেকার দরকার। জি, আপনে কল দেউক্কা। আমরা আসলে রুগীর বইনর লগে আবার মাতমু। যেন আপনে একটুতা কইবা নি দেশবাসীর উদ্দেশ্যে, কত ভাই বইনাইন্তে ভিডিওটা দেখরা, সহযোগিতা করার লাগি, সাহায্য করার লাগি। আমি দেশবাসীর গেছে অতা কইতাম চাইরাম, ভাগনা গরিব, তার মা সামনে থাকিয়াও নাই, বাপ তো 10 বছর আগেউ মারা গেছইন। একটা কিডনি রুগীরে বাঁচাইতে আপনারা দেশবাসী, আপনারা হেল্প করবা আর দোয়া করবা, তার নেক হায়াত আল্লায় দান করতা। আমরাও চেষ্টা কররাম তারে বাঁচানির লাগি, আমরার লাগি দোয়া করবা। হ্যালো, আসলে মাশাআল্লাহ, আমরা আর কুনু কমেন্ট আছে নি? আমি শের আলমরে জিকাইমু। 5000 টেকা দিবা না? মাত পানি ফোন। আচ্ছা। আমার লগে মইন ভাই। জি, আপনারা অউ কথা কউক্কা যে এই যে দলান ঘর দেখরা, ই বাচ্চার ঘর নায়, কিন্তু এলাকাবাসীর যে ভাই আমরার লগে যোগাযোগ করছইন, অউ ভাইর বাসা থাকি মাতরা, বুঝছইন নি কিতা? জি। এবং এনো পঞ্চায়েতর বা গেরামর মানুষ বওয়াত আছইন, ক্যামেরাত দেখাউক্কা, প্লিজ। আর কইন জানো এর আগে অউ এলা একটা বাচ্চা, কিডনি ফেইলার আছলো, ফেঞ্চুগঞ্জ থাকি আইছলা, 50-60 লক্ষ টেকা দিয়া এই বাচ্চাটা অনকু ভালা আছে। ই বাচ্চাও ভালা অইবো ইনশাআল্লাহ, 14 বছর তার বয়স মাত্র ইনশাআল্লাহ। আমি মাইকো আছি নি? জি, জি, আপনে মাইকো মাতরা। জি, মাইকো। ওকে, তো ভিউয়ার্স ভাই এবং বইন, আপনারা সবেও দিরা, আরো একটা জিনিস আপনারারে মনো কইরা দেই, বেশ 2-3 বছর আগে আপনারা, ফেঞ্চুগঞ্জো আমরা অলা একটা বাচ্চা দেখাইছলাম, প্রায় মনো হয় 20-25 বছর আছলো। তাইন আলহামদুলিল্লাহ ভালা। তাইনরে আপনারা, ওর মায়ে আইয়া কাইন্দা কইছলা যে মায়ে একটা কিডনি দিবা। ই বাচ্চার মায়েও কিডনি দেওয়া লাগছে না, আমরার জানা মতো প্রায় 50 লক্ষর উপরে টেকা তারার উঠছে। মাশাআল্লাহ, নারায়ে তাকবীর। ই বাচ্চাও ভালা অইবো, আপনারা দুদিন সবে দুদিন সহযোগিতা করি। আপনারা দেখতা পাররা ই বাচ্চার বইন একটা লগে, তারার মা বাপ নাই এবং ই বইনে কইরা নিজে একটা কিডনি দিবা। তবে কিডনি ই দুনিয়াত কেউ কেউরে দেউরা নায়, তবে ই বইনর মায়ায় তাইনর ভাইরে দিতা চাইরা একটা কিডনি। তবে কিডনি পাল্টাইতে যে টেকা লাগে, ই পয়সা গুতা তারার অবশ্য দরকার আমরার সহযোগিতা। অউ কারণে রাইত 2টা বিছনাত থাকি আমরার ই দুইও ভাইয়াইন গেছইন। আপনারা যদি সহযোগিতা করইন, ই বাচ্চাটা ভালা অওয়ার সম্ভব আছে, মাদ্রাসার একটা ছাত্র, তারার কাইলকু ডায়াগনোজো যাওয়ার যে পয়সা, হসপিটালো যাইবার এই পয়সা নাই। আর আরো একটা জিনিস, আমি যেখানর লাগি ফোন দিছি, অউ কথাটা কইতাম, এই ভাইয়াইন্তে যে সময় আমরারে যোগাযোগ করছইন যে আপনারা তো দলান কুঠাত বুয়াত, ই বাচ্চারে তে হসপিটালো লইয়া যাইন না কেনে? ই ভাইয়াইন্তে কইছইন, দেখউক্কা, আমি এলাকার একজন মানষে, তারা আমরার বাসাত আইছইন, অউ কারণে আমার উপর থাকি মাতরাম। তো ই লাইভটা যেনে দেখরা, আমার জানা মতো ই বাচ্চা যে রুগী, ই রুগীর এই বাসাটা নায়। তো অউ জিনিসটা সুমন ভাই, আপনি ক্লিয়ার করবা সবার উদ্দেশ্যে যে এবং ইনো যেরা আছইন এলাকাবাসী, ময়-মুরব্বি, তারারও একটু দেখাউক্কা প্লিজ ক্যামেরাত ঘুরাইয়া, সবে ইনশাআল্লাহ দেখবা। আর ই বাচ্চাটারে আমরা চাইরাম ইমিডিয়েটলি হসপিটালো ভর্তি করতাম। ধন্যবাদ, আসসালামু আলাইকুম। ওকে, thank you. আসলে আমি আসলে ই রুগীর আম্মার লগে সরাসরি এখন মাতানির চেষ্টা করমু। 20 লাখ টেকা লাগবো আপনি ট্রান্সফার করতে। আপনি ট্রান্সফার করতে 20 লাখ টেকা লাগবো। না, তারা ডাক্তারর লগে আলাপ করছইন, 6 লক্ষ টেকা লাগবো। মাশাআল্লাহ, আসলে, হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আপনে আসলে লাইভো সারা ওয়ার্ল্ডবাসী আপনার মাত হুনরা। আপনে কইবা নি যেনে আপনার বাচ্চা তো এখন আপনে কুন দেশো আছইন? সৌদি আরব আছইন, যেনে আপনার বাচ্চার যে করুণ অবস্থা, দেশবাসীর গেছে উদ্দেশ্যে কইবা নি যেনে আপনার বাচ্চারে সহযোগিতা করার লাগি? জি। হ্যালো। তুমি দেশবাসী গেছে, আসলে এমন অবস্থা, ই তানর আম্মায়ও মাততা পাররা না, বুঝরা না আসলে কিলা মাততা, কিতা করতা। আমরা আসলে এলাকার আরো একজন ভাইরে মাতাইমু। ভাই, ই রুগী সম্পর্কে একটু তা কইবা নি, যেনে আপনে কিতা জানইন? রুগী সম্পর্কে ভাই, তাইন তো আমরার ওই যে পাশের বাড়ি, তাইনর নানা বাড়ি, ওখানো থাকে তারা ছোট থাকিয়া। তার তো বাবা নাই, মারা গেছইন ছোট থাকি, বাড়ি ঘরও নাই তারার। জি। ও মামুর বাড়ি থাকে। আর তার মা গেছিলা তো বিদেশ, বিদেশ তো এখানো রুজি টুজি নাই, আর বাড়িত বেশি ফোন টোন যোগাযোগ কম রুজির লাগি। আর ওই যে গত 1 মাস 1.5 মাস ধরি তো তার এই অবস্থা। এখন ভাই ওই যে গ্রামর ও পাশের বাড়ি টাশের বাড়ি এরা ভাড়া টাড়া দিলে যায় সিলেট গিয়া ডায়ালিসিস দেয়। দেওয়ার পরে তো ও মোটামুটি আর একটু আরাম পায় আর কি। আর এখন তো আর টেকার লাগি যাইতেও পারের না। গত 2 দিন ধরি ডায়ালিসিস নাই, এখন খুব অবস্থা খুব বেশি খারাপ। সন্ধ্যা থাকি দেখিয়া তো ভাই আমিও দেখিয়া মানে ডরাই গেছি অবস্থার। এখন দেশবাসী যদি সাহায্য সহযোগিতা করইন, তাইলে তো মানে বাচ্চাটা জান পাইতো পারে, মানে একজন আলিম অইতো পারে বড় অইয়া। মাশাআল্লাহ, মাশাআল্লাহ। 1150 টেকা বিকাশো আইছে। আমরা বিকাশো 1150 টেকা আইছে। মাশাআল্লাহ, যে ভাইয়ে যে বইনে দান করছইন, আল্লাহ ই বইনর ভাইর দানরে কবুল করউক্কা। আসলে আমরা এই মুহূর্তে যে জাগা থাকি লাইভ দেখাইরাম, কারেন্ট গেছেগি, ইলেকট্রিক নাই। আমরা আরোকটা আশ্রয় কেন্দ্রত, কারেন্ট আইছে মাশাআল্লাহ, আরোকটা আশ্রয় কেন্দ্রত আইয়া, আরোকটা ঘরো আইয়া লাইভ কররাম। ইখানো বই মাশাআল্লাহ, অলরেডি বিকাশো ইনাফ টেকা আইছে। আপনারা কেউ যদি ট্রাই করইন, আর আইতো নায়, 24 ঘন্টা পরে আইবো। সো যে সকল ভাই এবং বইন অকলে বিকাশো দিতা চাইরা, তারা আজকের দিন বাদে দিলে। আবু বক্কর ভাই 1000 টেকা। মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ ই আবু বক্কর ভাইর দানরে কবুল করউক্কা। আল্লাহ ই ভাইর রুজির বরকতরে বাড়াইয়া দেউক্কা। আল্লাহ ই ভাইর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করউক্কা। আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করউক্কা। আরো এক ভাইয়ে তানর আম্মার লাগি ক্যান্সার রোগে আক্রান্ত, মারা গেছইন ক্যান্সার রোগ অইয়া। আল্লাহ তাইনরে জান্নাতুল ফেরদাউস দান করউক্কা। আরো যে ভাই বইনাইন্তে ভিডিও দেখরা, যেনে সাহস করিয়া কইবা নি, যেনে কুন বইনে ভাইয়ে কত টেকা দিয়া সহযোগিতা করবা। আমি আসলে আবারও আবু বকর সিদ্দিক ভাই, তাইন একটা কোম্পানিত জব করইন, তাইন 1000 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমার আবু বক্কর সিদ্দিক ভাই একটা কোম্পানিত জব করইন, ফোন করছইন, একটা কোম্পানিত কাম কররা। সো আল্লাহ ই ভাইর রুজির বরকত দান করউক্কা। ভাইরে আরো উচ্চ পর্যায়ে আল্লাহ নেউক্কা, যে তাইন 1000 টেকা দান কররা। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, তাইনর মনর নেক মকসদরে আল্লায় পূরণ করউক্কা। আসলে দেখতা পাররা, আমি কইমু জুম কইরা দেখাইবার লাগি যে রুগীর ফাওর অবস্থা, 14 বছর বয়সর একটা বাচ্চার ফাওর যে করুণ অবস্থা অইছে। আমরা আসলে আবারও তানর মামার গেছ থাকি জানতাম চাইমু যেনে, আপনে যদি ডায়ালিসিস যেনে করাত যাইতা কালকে, জি। তো ই টেকা আপনার গেছে আছে নি? জি না, বর্তমানে না এটা। তো ই ডাক্তরে কিতা কইছইন, ইলা কন্টিনিউ ডায়ালিসিস করা লাগবো না কিতা ট্রিটমেন্ট করা লাগবো? মানে যদি আমরা কিডনি ট্রান্সফার না করতাম পারি, হে যতদিন আছে তার ডায়ালিসিস দেওয়া লাগবো। ডায়ালিসিস দিলে হে বালা থাকবো, ডায়ালিসিস না দিলে হে খারাপ অইবো। মানে কতদিন বাদে বাদে ডায়ালিসিস দেওয়া লাগে? সপ্তাত দুইবার দেওয়া লাগে। সপ্তাত দুইবার। কত টেকা আনুমানিক খরচ হয় একবার ডায়ালিসিস দিলে? একবার ডায়ালিসিস দিলে প্রায় যায়গি 5000 মতো যায়গি। 5000 টেকার মতো যায়? জি। আসলে একবার ডায়ালিসিস দিলে 5000 টেকার মতো যায়গি। আসলে দেশ, দেশর বাইরে। শামসু বিবি, আফা, খালা অইতে পারইন, তাইন 100 পাউন্ড দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার শামসুল বিবি প্রায় বাংলার 10,000 টেকার উপরে 100 পাউন্ড দিবা। আল্লায় ই বইনর দানরে আল্লায় কবুল করউক্কা, ই বইনর খাস মকসদরে আল্লায় পূরণ করউক্কা, বইনর মনর উদ্দেশ্যরে আল্লায় পূরণ করউক্কা। যদি তাইনর রুজি করইন, আল্লায় রুজির বরকত বাড়াইয়া দেউক্কা, ফ্যামিলির সুখ শান্তি আনিয়া দেউক্কা। তানর আম্মা আব্বা যদি দুনিয়াত থাকইন, তারারে আল্লায় নেক হায়াত দান করউক্কা। নারায়ে তাকবীর। নামটা কিতা? আমার আজমল ভাইয়ে কইরা 1000টা টেকা দিবা। আল্লায় ই দানরে কবুল করউক্কা, ভাইর ই দানরে আল্লায় কবুল করউক্কা। মহামারী করোনা ভাইরাসর মতো রোগ থাকি আল্লায় তানরে মাফ করউক্কা। ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। আমরা আরক ভাই, 1000 টেকা দিবা। নারায়ে তাকবীর। নামটা কিতা? লিমন। লিমন ভাই আর 1000 টেকা দিয়া সহযোগিতা করবা। মাশাআল্লাহ, আমরার ই দয়ার ভাইয়াইন, মায়ার ভাইয়াইন্তে কন্টিনিউ 1500 দিদি সহযোগিতা করা। ভাইর ই দানরে আল্লায় কবুল করউক। আরো 500 টেকা দিবা, মোট 1500। মাশাআল্লাহ, নারায়ে তাকবীর। আমার আব্বা আগে 1000 টেকা দিছইন, এখন কইরা আরো 500 টেকা দিবা। আল্লায় তানর দানরে কবুল করউক্কা, তানর নেক হায়াত দান করউক্কা, তানর রুজির বরকত আল্লায় বাড়াইয়া দেউক্কা। মাশাআল্লাহ, আমরার যত ভাই অকলে, চাচা অকলে, বইন অকলে এই পর্যন্ত কন্টিনিউ সহযোগিতা কইরা যাইরা। আসলে তারারে ই রুগী সম্পর্কে আরো একটুক আমি অবগত করাইমু যেনে, আমরা তানর মামার কাছ থাকি আরো এক্সপ্লেন করাইমু যেনে রুগীর অবস্থা সম্পর্কে আপনারা আরো জানতা পারবা। আসলে ই রুগীর বেমারটা কিতা আরকবারটা কইবা নি? কারণ বেমার তার কিডনি দুইটা ড্যামেজ। দুইটা কিডনি ড্যামেজ। জি, দুইটা ড্যামেজ। তো ইটা ট্রিটমেন্ট করাইতে অইলে কিতা করা লাগে আপাতত ডাক্তারে কইছে? আপাতত তারে ডায়ালিসিস দি দি রাখা লাগবো, আর ব্লাড দেওয়া লাগে, সবসময় তারে ব্লাড দিয়া রাখা লাগে, আর ডায়ালিসিস দেওয়া লাগে। তো কিডনি ট্রান্সফার করার আগ পর্যন্ত। আগ পর্যন্ত। আসলে আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে ফেঞ্চুগঞ্জ এলাকার 20 বছরর একটা ভাইরে আপনারা ভিউয়ার্স অকলে প্রায় 60 লক্ষ টেকা দিয়া হেল্প করছইন। অউ ভাই এখন পর্যন্ত জিন্দা আছইন, সহি সালামতে আছইন। আমরার ই পৃথিবীর বুক ভাইয়ে দেখরা। আর ই ভাইর আসলে কিডনি ট্রান্সফার করা লাগে। আমরার ই বইনরে মাতাইছলাম, বইনে কইছইন তানর নিজর কিডনি দিলাইবা, 6 লক্ষ টেকার দরকার। সো আপনারা যে মহান ব্যক্তি অকল, ভাই অকল আছইন, আপনারার যার যির অবস্থান থাকিয়া অল্প অল্প করি সহযোগিতা করউক্কা। আপনারা একটু সহযোগিতার কারণে ই ভাইর জীবনটা বাঁচতে পারে। বইন, একটু তা কইবা নি? আহমদ ভাই 200 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। জাভেদ আহমদ ভাই 1000 টেকা দিবা। আমার উজ্জ্বল ভাইয়ে 200 টেকা দিবা। ভাইর ই দানরে আল্লায় কবুল করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, ভাইর মনর আশারে সালাউদ্দিন ভাই 1000 টেকা দিবা। পূরণ করউক্কা। কিং সালাউদ্দিন ভাই, নারায়ে তাকবীর। আসলে ই আমার তালই ঘরর ভাই, সালাউদ্দিন ভাই। আসলে ধন্যবাদ সালাউদ্দিন ভাই, আমরার লাইভ দেখিয়া 1000 টেকা দেওয়ার লাগিয়া। আল্লায় ই ভাইর নেক মকসদরে পূরণ করউক্কা, তাইনর আম্মা, আব্বা, ভাই, বইনর নেক হায়াত দান করউক্কা। ভাইর রুজির বরকত। নারায়ে তাকবীর। ফারহান সম্রাট ভাইয়ে 2000 টেকা দিয়া সহযোগিতা করবা। আল্লায় ই ভাইর দানরে কবুল করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, ভাইর যদি আম্মা আব্বা দুনিয়াত বাঁচিয়া থাকইন, তারার নেক হায়াত দান করউক্কা, আর যদি দুনিয়াত থাকইন না, আল্লায় তারারে জান্নাতুল ফেরদাউস দান করউক্কা। ইলা মহান ভাই অকলর উদ্দেশ্যে কইতাম চাইরাম যে ভাই অকলে সহযোগিতা কররা, ই ভাই অকল যদি আল্লায় রুজি করইন, তারার নেক হায়াত বাড়াইয়া দেইন, তারারে মহামারী রোগ থাকি বাঁচাইয়া রাখইন, আসলে অসহায় মানুষ অকলে সহযোগিতা পাইবা। আমি নেক্সট কমেন্ট জানার চেষ্টা করমু, যেন আর কুনু কমেন্ট আছে নি। আমরা আসলে বইনরে মাতাইমু। বইন, আপনার ভিউয়ার্স অকলে দেখরা, কত ভিউয়ার্স আইরা, আবার নতুন করি ভিউয়ার্স অকলে, এরার উদ্দেশ্যে কইবায় নি যেনে, আপনে যদি 6 লক্ষ টেকা পাইন, তে আপনার ভাইরে চিকিৎসা করাইলে আপনার কিলা লাগবো যদি আপনার ভাই বাঁচইন? জি, আমার ভালা লাগবো, আমার ভাই যদি বাঁচে। আমরা দুই ভাই, আর কেউ নাই, আমরা দুনিয়াত বাপও নাই, আমরা দুনিয়াত, আমরার কিচ্ছু না। আমি চাই আমার ভাইরে কিডনি দিয়া বাঁচাইতাম, আমরা টেকার দানে পাররাম না কিডনি দিতাম। আপনে কাইন্দা কউক্কা দেশবাসী। দেশবাসী, আপনারা আমার ভাইরে সাহায্য করউক্কা, আমার ভাইরে কিডনি দিলে আমার ভাই বাঁচবো, নাইলে বাঁচতো না আমার ভাই। ডায়ালিসিস দিয়া যতদিন দুনিয়াত আছে ততদিন ডায়ালিসিস দিতাম, কিডনি না লাগাইতে পারলে। আপনারা যদি সাহায্য করইন, তে আমার ভাইরে আমি কিডনি দিমু। মাশাআল্লাহ, আসলে একটা বইনর আহাজারি আপনারা হুনতা পারছইন, বুঝতা পাররা আসলে কতটুকু কষ্টত আইলে, কতটুকু কষ্টত পড়লে মানুষর মুখেদি ইলা মাত অয়। আল্লায় যত ভাই বইন অকলে সহযোগিতা কররা, সকল ভাই বইন অকলর লাগিয়া আসলে নারায়ে তাকবীর। আল্লায় তারার দানরে কবুল করউক্কা, তারার মনো উৎসাহ জাগাই দেউক্কা। যত ভাই অকলে বইন অকলে এই মুহূর্তে আমরার ভিডিও দেখরা, আল্লায় তারার সাহস বাড়াইয়া দেউক্কা, যার যির অবস্থান থাকিয়া 500, 200, 1000, 10 পন, 20 পন, যার যে অবস্থান আছে, অবস্থান থাকিয়া সহযোগিতা করার লাগি অনুরোধ কররাম। আসলে 11:30, রাত্রে 11টা 30 মিনিটো ভিডিও কলো আমারে মইন ভাইয়ে দেখাইছইন, দেখানির সাথে সাথে আমার দেখিয়া খুব কষ্ট লাগছে। এখন রাইত প্রায় 2টা, 2:30টা অইযার ঘড়ি, 2টা 15 মিনিট বাজের। আমরা 1:30টার সময় 2 ঘন্টা গাড়ি ড্রাইভ করিয়া আইছি। অউ বিশ্বাসে বালাগঞ্জবাসীর উদ্দেশ্যে, সিলেটবাসীর উদ্দেশ্যে, সারা ওয়ার্ল্ডর যত ভাই বইনাইন্তে ভিডিও দেখরা, এরার উদ্দেশ্যে আশা লইয়া আইছি যে ই অসহায় ভাইটারে আপনারা সহযোগিতা করবা। আমরার বিশ্বাস, ই সিচুয়েশনো দেখিয়া আমরা আইছি উপস্থাপনা করতাম যে আপনারা টেকা দিলে সরাসরি রুগীয়ে পাইবা। আর যে রুগীর যে বিকাশ নম্বর দিছইন, ই নম্বরটা কার একটা? আচ্ছা, এটা আমার নম্বর। আর যে অ্যাকাউন্ট নম্বর দিছইন, এটাও আমার নম্বর। ভাই বইনাইন্তে যদি টেকা দেইন, ই টেকা আপনারা পাইবা নি? জি, পাইমু, ডাইরেক্ট পাইমু। মাশাআল্লাহ। আপনার বিকাশো যে নাম্বার আছে, অ্যাকাউন্টর নামটা কইবা নি? অ্যাকাউন্টর নাম অইলো আমার আব্দুর রহিম। আব্দুর রহিম। জি। আচ্ছা, তো আপনারা জানতা পাররা যে আব্দুর রহিম নাম এবং বিকাশ নাম্বার দেওয়া আছে, টেকাটা সরাসরি আপনারা কুনু ধরনর অজুহাত ছাড়া সরাসরি রুগীয়ে পার, আর ই দানটা আল্লায় কবুল করবা। এ সত্যর মিলে। সো আমরা আসলে এখনো যত ভাই অকলে দিছি না, আমরা সাহস করতে পাররাম না কিলা দিতাম। আপনার 1 টেকা, আপনার রুজির টেকা থাকি 1 টেকা দিলে 70 টেকা আপনারা পাইবা। আমরা আসলে এলাকার কুনু ভাইরে মাতাইবার চেষ্টা করমু। ই রুগীর উদ্দেশ্যে একটুতা কইবা নি যেন? আসসালামু আলাইকুম। দেশবাসীর কাছে আমি অকটা কইরাম, ই ভাগনা তার বাবা নাই আইজ 10-12 বছর ধরি। তারা এতিম বাচ্চা, তিন বইন দুই ভাই, খুব অসহায় মানুষ। আইজ মাস 1.5 মাস ধরি তার কিডনি দুইটা ড্যামেজ। তো টেকার কারণে খুব কষ্ট অয় চিকিৎসা নের, ডায়ালিসিস দিতো পারের না ঠিক মতো। আইজকে 2 দিন টাইম গেছেগি ডায়ালিসিস না দেওয়া, তার অবস্থা খুবই খারাপ। তো দেশবাসীর কাছে কইরাম, আপনারা সাহায্য সহযোগিতা করউক্কা। আর তার মা খুব অসহায়, মা কিছুদিন আগে সৌদি আরব গেছলা, এখন খুব অবস্থায় আছইন, আনলিকেল অবস্থায়, দেশো আইতা পাররা না, কান্দিয়া বাচ্চার লাগি টেকা দিতা পাররা। আমরা চান্দা তুলিয়া সাহায্য করিয়া দেই তো গিয়া ডায়ালিসিস করাইন। এখন কিডনি লাগানি লাগবো, তার 5-7 লাখ টেকার দরকার। আপনারা দেশবাসী সকলে সাহায্য সহযোগিতা করউক্কা, ইটা আল্লার গেছে পাইবা, আমরাও দোয়া করমু আপনারার লাগি। মাশাআল্লাহ, আমি আসলে আমার ভাইরে microphone take over করমু মাতার লাগি। আমি হেরান অই গেছি। সম্মানিত প্রিয় ভিউয়ার্স, আশা করি আপনারা যে যেখান থাকি আসলে দান কররা। ফোন আর ভাই, ফোনটা অফ অই গেছে কইলাও। আসলে যে বিকাশ পার্সোনাল নম্বর, ইটা তাইনর নিজর নম্বর। আপনারা ফোন দিতা পারবা। এবং আমি একটা জিনিস কইতাম চাইরাম, বিকাশো অলরেডি আমি 1150 টেকা অলরেডি আইছে এবং 500 টেকা আইছে। আর একবার আইবো 24 ঘন্টার ভিতরে। 24 ঘন্টার বাদে যে দিবা তার বাদে আইবো, বাট তিনবার, 24 ঘন্টার ভিতরে তিনবার আইয়া টেকা হামাইবো যে যত দিতা পারইন। সো, যুদি আপনারা বিকাশো পাইন না, তে তাইনর অ্যাকাউন্ট নম্বর আছে, বাংলাদেশ কৃষি bank, Balaganj branch. So, viewers ভাই বইন অকল, আপনারা যুদি তাও বিকাশো দিতা পারইন না, তাইনর national ID card আপনারারে শো করমু, শো করলে আপনারা অখান থাকি নিতা পারবা, নিয়া পিনে ছাড়তা পারবা টেকা। সো, ই রুগীর তো দেখতা পাররা, অনেক অবস্থা আসলে খুবই খারাপ, খারাপ জানিয়াও আমরা আইছি। তো আসলে আমি জানা মতো ই যে রোগটা, ডায়ালিসিস যুদি একদিন বা 2 দিন মিস বা গ্যাপ অই যায়, অনেক কষ্ট অই যায়। যার ই বেমারটা আল্লায় দিছইন বা যার আছে, হে ফিল করতা পারবা যেন কতটা কষ্টদায়ক ই বেমারটা। ডায়ালিসিস দেইন না, তে পেশাব আইতো নায়, পেশাবে আস্তা শরীল, পেশাব পায়খানা অয় না, পেশাব পায়খানা অয় না, আস্তা শরীল ফুলি যায়। এমন চাপ দেয়, আমরা তো দৈনন্দিন দিনো যে প্রপারলি যে বালা একটা মানুষ, যে বালা মানষে কিন্তু আমরা পেশাবে যুদি ধরে, তে হয়তো বা বেশি অইলে আধা ঘন্টা, 1 ঘন্টা আমরা যাতাইয়া কুনু লাখান ধরাইতাম পারমু, যেনে আটকাইতাম পারমু, বাট অতখান কষ্ট লাগে, যেনে আপনারা ইটা বাস্তব, আপনারা ইটা জানতা পারবা যেনে কতখান কষ্টদায়ক। আমরা 1 ঘন্টা যদি পেশাব করতাম না পারি, একটা চাপ সৃষ্টি করে, যেনে ই চাপ সৃষ্টি করা মানে কতটা ভয়াবহ আপনারা নিজে ফিল করতা পারবা। অলা ই ভাইটায় কিন্তু কাইলকু থাকি, 2 দিন থাকি আজকে। 2 দিন থাকি পেশাব নাই বা পেশাব মোটেও অর না, পায়খানা অর না। 1 মাস ধরি ডায়ালিসিস দেওয়ার পরে মোটামুটি তার কিছু ভালা লাগে। আর ডায়ালিসিস মিস্টেক অইলে তার বড় সমস্যা করে, অলা অশান্তি করে, পায়খানা পেশাব অয় না, খুব বেশি অশান্তি করে। আপনারা আইবার আগে মানে খুব যায় যায় অবস্থা আছিল তার। অলাউ সিস্টেম ইলা, ইলাউ রুগী, আমার অনেক রুগী আমরা সিলেট টু লন্ডনো তুলিয়া ধরছি, যেনে কানরা, মায়ে কানরা, যেনে রুগীর যে কষ্টটা, যেনে রুগীয়ে কইরা, "ও আম্মা, আমারে মারিলাও গো, আমারে মারিলাও গো।" ই কষ্ট থাকি আমারে দায় খান আইন্না পেট ফারিলাও, পেট ফারিয়া আমার পেশাব গুনতা আগে বার করো, ইতা কি আমি মরি যাই, মরলেও আমার আরাম লাগবো। যেন পেট কাটিয়া পেশাব গুনতা যেন বার করইন। অলা কষ্ট কিন্তু ই যে রুগী, আসলে ভাই বইনাইন অকল, আমরা যদি অনেক টেকাআলা মানুষ, হয়তো বা আমরা ভাই মনো কইরা, আমরা ভাগনা মনো কইরা, আমরা যে যত পারি দেই। আল্লায় কইছইন, আমরা বাস্তব যে মানষর রোগ, সদকা জারিয়া দিতাম, সদকা জারিয়া দেউক্কা ভাই। আপনারা বিজনেস করইন, আমরা তো দেখা মতো যেনে আমরা 1 টেকা দিলে আমরা বিজনেস করতাম। আমরা বিজনেস করি ডাইরেক্ট কার লগে, যেখানো করলে আমরা পাইমু, ডাইরেক্ট আল্লার লগে বিজনেস করি। যেন আমরা দুনিয়াবি যেন বিজনেস করি, একটা মানষর লগে বিজনেস করলে 1 কোটি টেকা দিলাই হারাইলে শনিবার দি, বাট ই টেকা আপনে হয়তো বা মাইর খাইলিরা, বাট আল্লারে যদি, আল্লারে রাজি খুশি করার লাগি যদি 1 টেকাও দেও, আল্লারে রাজি খুশি করার লাগি, ই টেকাটা অইতো সৎ, মাথার ঘাম পাও ফালাই টেকা যদি আল্লার ওয়াস্তে, আল্লারে রাজি খুশি করিয়া দেইন, তে 1 টেকায় 10 টেকা ডেফিনেটলি পাইবা। সো, অউ মন মানসিকতা লইয়া ই ভাইটারে হেল্প করউক্কা। ই ভাইটা যদি ডায়ালিসিস দেইন, কতখান খুশি অইবা, কতখান। ভাইয়ে টেকা দিছইন, বিকাশো আইছে, মাশাআল্লাহ। তৌহিদ ভাইয়ে বিকাশো টেকা দিছইন, টেকা আইছে, জমা অইছে, ইনশাআল্লাহ। সো, ভিউয়ার্স, ভাই বইন অকল, আমরা দেখতা পারছি অনেকে 1000 টেকা, 5000 টেকা দিরা। সো, বিকাশো আইজকুর লাগি ই 24 ঘন্টার ভিতরে, ই 24 ঘন্টার ভিতরে, ই 24 ঘন্টার ভিতরে, দেখ, ই 24 ঘন্টার ভিতরে বিকাশো আর আইয়া টেকা ঢুকতো নায়। সো, আপনারা যদি, আমরা প্রবাসো আছি, বিকাশ অ্যাকাউন্টে টেকা দিলে 1 সপ্তাহ বা 5 দিন যায়গি টেকা জমা অইতে। সো, আপনারা পিন, আপনারা জানইন, যেরা টেকা ছাড়ইন, পিন আপ কইরা আপনার পিন দি টেকা ছাড়তা পারবা। অউ লগে আইডি কার্ড, ভাইয়র ID card, national ID card, অউ আইডি কার্ড দি দেখাইয়া আপনারা, আমরা ভিডিওর ফার্স্টে দি ID card show করমু আপনারারে। আপনারা যদি, আসলে ই ভাইটার টেকার দরকার, এরলাগিও আমরা কিন্তু রাইত 1টার সময় আইছি যে তাইন যাইতা যেনে হসপিটালো টেকাও নাই। সো, একটা স্ক্রিনশট মাইরা রাখিলিবা। যদি আপনারা অ্যাকাউন্টো আসলে টেকা ছাড়তে 4-5 দিন যায়গি, আপনারা পিন আপ দিয়া ছাড়তা পারবা। আসলে আমি আরেকটা জিনিস কথা কইতাম চাইরাম, মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। আমরা রহিম ভাইয়ে 5000 টেকা দিবা। আসলে ভাই, অউ যেনে আপনে আসলে আল্লার কি মর্জি অউক, আল্লায় কিতা করতা পারইন, আপনে একটু ফিল করউক্কা, আপনারাও ফিল করউক্কা, আল্লায় কিতা করতা পারইন। দেখতা পাররা আপনে, মাগরিব বাদে ই যে ভাইটার যে কষ্টটা উঠছে, কিতা করবা, কিতা করতা নায়, কিলা আছলো, আপনার মন মানসিকতা কিলা আছলো আসলে? মন মানসিকতা ভাই, সত্য কথা একটা আমার খুবই খারাপ আছিল। যখন আমি মইন ভাইর গেছে লন্ডন যোগাযোগ করি, তাইনর লগে আমি হোয়াটসঅ্যাপো কল দিছি, ভিডিও কল দিছি, তাইন দেখার পরে আমার অউ বড় ভাইর লগে, সুমন ভাইর লগে মাত অইছে, ভিডিও কলো তাইন দেখছইন, দেখিয়া কইছইন, "ভাই, আমি তো জানতাম না এইরকম অবস্থা।" আচ্ছা, ভিডিও কলো যে পরিস্থিতি তার দেখিয়ার, আমরা এখনই তার লাইভ করমু, আর আমরা দোয়া করমু তার লাগি, চেষ্টা কররাম। তারে বাচ্চা বয়স, তার বয়স কম, এই অবস্থায় তো তার বাঁচার দরকার আছে। তো আমি দেশবাসীর গেছে অখানউ কইমু, আপনারা অনেক মানষে হেল্প কররা, আমরা অনেক কৃতজ্ঞতা, কারণ আমরার ভাগনা এগু এতিম, তার যে পরিস্থিতি দেখলে আসলে নিজরও কষ্ট লাগে। আর আপনারা দোয়া করইন যেন, আমরাও দোয়া করমু আপনারার লাগি। আসলে যে আমি কওয়াত আছলাম, মাগরিব বাদে আসলে কিতা করতা, আসলে আমরা ইয়া জানতাম পারছি যেনে, যেদিন বাদর দিন যেনে ডায়ালিসিসও লইয়া যাইতা, ভর্তি করতা, ভর্তির টেকাটাও নাই, যেন গাড়ি ভাড়া দিয়াও যাইতা, অউ টেকাটাও নাই তাইনর আতো। আল্লায় দেখউক্কা কিতা করতা পারইন। হয়তো বা আমরা সিলেট টু লন্ডনে যোগাযোগ করছইন, যোগাযোগ কইরাও আমরা লাইভ দেখাইরাম, আপনারা সহযোগিতা কররা। অলাও সব ভাই বইনাইন্তরে সহযোগিতা করউক্কা, ই ভাইটারে খাস করি সহযোগিতা করউক্কা। বয়স মাত্র 14 অইছে, মাদ্রাসাত পড়ালেখা করছইন, হয়তো বা একজন আলিম অইতা পারতা, হয়তো বা গ্রামর বা সমাজর মাথারে উঁচু করাইতা পারতা, হয়তো বা ই ভাইটারে যুদি আপনারা যুদি টেকা দিয়া সাহায্য করতা পারইন, তে টেকা দিয়া সাহায্য করবা, প্লিজ। 20 লাখ টেকা বা 14 লাখ টেকা, 15 লাখ, 20 লাখ টেকা লাগবো আর কি ট্রান্সফার করতে। কিডনি যুদি কিনা দিন। আদ দুনিয়া উল মাজরাআতুল আখিরা, আখিরাতর শস্য ক্ষেত অইলো গিয়া দুনিয়া। আমরার আখিরাত কত বড়, কত বড় অ্যামেজিং, আপনারা করতা পারতা নায়, কিন্তু দুনিয়া অইলো গিয়া আখিরাতর শস্য ক্ষেত্র। আমরা যেনে ধান ফলাই, যেন রুয়া লই, রুয়ার সমান অইলো গিয়া দুনিয়া। আমরা আখিরাতর লাগি কিচ্ছু করি ভাই, হয়তো গরিবরে 1 টেকা দিয়া সাহায্য করি, ই সাহায্য সদগায়ে জারিয়া, সদগায়ে জারিয়া আমরার মরার পরেও আমলনামা টেকা কাটে না। হাফিজ ভাইয়ে 12 পাউন্ড দিবা। মারহাবা, মাশাআল্লাহ, সব হয় আল্লাহু আকবার। 12 পাউন্ডে প্রায় 1200 টেকা অয়। তো আলহামদুলিল্লাহ, আপনার রুজির বরকত আরো আল্লায় বাড়াইয়া দিতা। আপনার মা বাবা ভাই বোন যেন যেখানো আছইন, আল্লায় সুস্থ রাখতা। ই বড় বড় আজাব বেমার দিয়া আল্লায় যেন আমরারে পরীক্ষাত না ফালাইন, আমরারে আল্লায় পরীক্ষাত ফালাইন, বড় বড় বেমার দিয়া পরীক্ষাত ফালাইন। আমরা যে বড় বড় বেমার দিয়া পরীক্ষাত ফালাইন, অউ পরীক্ষা থাকি উত্তীর্ণ অইতাম, আল্লায় যেন শিফা করতা ই বড় বড় বেমার থাকি। আমরার ভাই বইনাইন প্রবাসো, বিদেশো আছইন, বাংলাদেশো আছইন, অনেকে অনেক বেমার আছইন, আল্লায় সুস্থতা দান করতা। আপনারা প্লিজ কমেন্ট কইরা জানাইবা আর কে কত দিতা পারবা। বইনে একটা জিনিস কই, অউ যেনে আপনারে প্রায় মানষে টেকা দিরা, 1000, 2000, 5000 টেকা, কিতা কইতা চাইবা তারার উদ্দেশ্যে? আপনারা দিরা আমার ভাইরে সাহায্য করা, আপনারারে ধন্যবাদ। আপনারার লাগি আমরা দোয়া করমু। যেনে আমার এতিম ভাই, আমরার বাপ নাই, মাও থাকিয়া বিদেশ। আমরা দুই ভাই, আমরার সাহায্য করা আপনারা। আমি চাই আমার ভাইরে কিডনি দিতাম, আমার দুই ভাই এক ভাইরে বাঁচাইতাম চাইরাম। আপনে পড়ালেখা করছইন নি? জি। আপনার আব্বা মারা যাওয়ার পরে আপনারে কিতা কইরা গেছইন? আমার আম্মায় দেশো কোনো বেমারে মারা গেছইন নি আপনার আব্বা? জি, আমার আব্বা ক্যান্সার বেমারে মারা গেছইন। ক্যান্সার বেমারে মারা গেছইন। তো ইলা চিকিৎসা করাইতা পারছিলা নি? জি না, চিকিৎসার দ্বারে মারা গেছইন আমার আব্বা। চিকিৎসার অভাবে মারা গেছইন? জি। আচ্ছা। চিকিৎসার অভাবে আমার আব্বা মারা গেছইন আমরা ছোট থাকতে। বুঝছইন, এখন আমরা এতিম অকল। সো ভিউয়ার্স, ভাই বইন অকল, আপনারা যে যেখান থাকি দেখরা, 30 কত বছর আগে মারা গেছইন। তো মারা গেছইন তাইনর আব্বা কিন্তু ক্যান্সার রোগে, যে আব্বার, যে মারা গেছইন, আর হাড় লইয়া রইছইন, যেনে টেকার অভাবে আমার আব্বারে চিকিৎসা করাইতাম পারছি না। একটা মানুষ যে ফ্যামিলিত আছে, ফ্যামিলিগত আছে, আসলে কেউ যুদি বেমার পড়ইন আর টেকার অভাবে মারা যায়, ইটা ফিল কিলা লাগবো? আসলে আপনে অউ জাগাত আইয়া দেখউক্কা যেনে আমি অউ একটা প্রবলেমো পড়ি, ই প্রবলেম ঘাটে কিলা উঠতাম। আপনে আপনার থিঙ্ক করউক্কা যেনে আমি অনো আছি, আপনে কিতা করতা, কিতা করলা অনে, অলা জানিয়া আপনে হেল্প করবা গরিব ভাইরে যে টেকার অভাবে ডাক্তারি করাইতা পাররা না। সো ধন্যবাদ, আমার ভাই আইবা, আইয়া মাতবা। মাশাআল্লাহ, আসলে বেশ ভাই বইনাইন্তে দেখরাম সহযোগিতা কররা। আমি আসলে কিছু কমেন্ট এখন পড়মু। মাশাআল্লাহ, অনেক ভাই অকলে সহযোগিতা কররা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার রহিম উদ্দিন ভাইয়ে 5000 টেকা দিয়া সহযোগিতা করবা। আল্লায় ই ভাইর দানরে কবুল করউক্কা, আল্লায় ই ভাইর রুজির বরকতরে বাড়াইয়া দেউক্কা। মাশাআল্লাহ, আমি আরো দেখতাম পাররাম যেনে বেস্ট কমেন্ট আইছে। 12 পাউন্ড বিকাশ নাম্বার। আব্দুল হাফিজ ভাইয়ে 12 পাউন্ড দিবা, মাশাআল্লাহ। নারায়ে তাকবীর। আমি আরেকটা কমেন্ট দেখছি, কুয়েত থাকিয়া এক ভাইয়ে 60 দিনার দিবা। 60 দিনারে জানি না কত অয়, মনে অয় 1000 টেকার উপরে অয়। সো, কুয়েত থাকি ই যে ভাইয়ে মহামারী আসলে করোনার সময় কুয়েত থাকি ভাই অকল আইতা পাররা না দেশো এবং লকডাউন চলের, ই মহামারীর সময় 1000 টেকা দিয়া, 60 দিনার দিয়া সহযোগিতা করবা। ই ভাইর লাগি একবার নারায়ে তাকবীর। আল্লাহ ই ভাইর রুজির বরকতরে বাড়াইয়া দেউকা। ভাইর উপরে যত বালা মুসিবত আছে, আল্লাহ ই বালা মুসিবত থাকি ভাইরে রক্ষা করউকা, ভাইর নেক হায়াত দান করউকা। ভাইয়ে ই মহামারী করোনার সময় যে সহযোগিতা করার চেষ্টা কররা, মাশাআল্লাহ। আমরা আসলে ই রাত্র বেশ গভীর অইগেছে, লাইভ বেশি দীর্ঘায়িত করতাম না, যেনে আরো কুনু ভাইয়াইন বইনাইন আছইন নি লাইভর মাঝে আইয়া কইবা যেনে কত দিয়া সহযোগিতা করবা। ইনশাআল্লাহ, যদি কুনু ভাই বইন থাকইন তে কমেন্ট দিয়া কইবা। আর এই পর্যন্ত যত ভাই বইনাইন্তে সহযোগিতা করছইন। মইনুল ইসলাম ভাই 20 পাউন্ড দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমার ই মইনুল ইসলাম ভাইয়ে 20 পাউন্ড দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর রুজির বরকতরে বাড়াইয়া দেউকা। আল্লাহ ই ভাইর মনর খাস মকসদরে পূরণ করউকা। যদি ভাইর আম্মা আব্বা দুনিয়াত জীবিত থাকইন, আল্লায় তারারে নেক হায়াত দান করউকা। মাশাআল্লাহ। আসলে নেক্সট কুনু ভাই আছইন নি, কমেন্ট করিয়া কইবা কত দিয়া সহযোগিতা করবা। আমি ই রুগীর ভাইর নাম কইরাম, রুগীর নাম তানভীর। তাইনর 6 লক্ষ টাকার প্রয়োজন, যদি কিডনি ট্রান্সফার করতে অয়, তানর বইনে কিডনি দিবা। বইন, দেশবাসীর উদ্দেশ্যে কিছু কইবা নি, প্লিজ? আমার ভাইরে আমি কিডনি দিমু, আমার এতিম ভাইগুতারে আপনারা সাহায্য করউকা, আপনারার লাগি আমি দোয়া করমু। আমার ভাইর দুইটা কিডনি ড্যামেজ অইগেছে গি, আর আমরা বাঁচাইতে চাইলে আমরা কিডনি দেওয়া লাগে। হ্যাঁ, আসলে ই বইনরে মাতাইছি, আপনে তো তানর মামা, আপনার কিলা লাগে যেনে ইলা অবস্থায় আপনে চিকিৎসা করতে পাররা না, আপনার চকুর সামনে তানর মাও নাই কান্দাত, বাপও নাই দুনিয়াত? আসলে আমার কাছে অনেক কষ্ট লাগে তার যে এই যে কষ্টটা, এই যে পরিস্থিতি, নিজর কাছে কষ্ট লাগে, যার কারণে আপনারা দেশবাসীর কাছে আমি চাইরাম যে তারে যদি আপনারা সবে হেল্প করইন, সাহায্য করইন, তে তারে বাঁচানি আমরার পক্ষে সম্ভব অইবো। মাশাআল্লাহ, আসলে ই অসহায় ভাইর টেকার প্রয়োজন, টেকা অইলে বাঁচবা। আপনারা সিলেট টু লন্ডনর ভিউয়ার্স ভাই অকলে আরোকটা, ই বয়সর আরেকটা ভাইরে বাঁচাইছইন। আপনারা 1 টেকা 2 টেকা নায়, 60 লক্ষ টেকা দিয়া বাঁচাইছইন। আর ই ভাইর 6 লক্ষ টেকা লাগে। আসলে আপনারা ভিডিও, মাশাআল্লাহ, নারায়ে তাকবীর। আমার আব্দুর রহিম ভাইয়ে বাহরাইন থাকি 1000 টেকা দিবা। আল্লায় ভাইর দানরে কবুল করউকা। ভাইর মনর খাস মকসদরে আল্লাহ পূরণ করউকা। আল্লাহ ই ভাই যদি আম্মা আব্বা দুনিয়াত বাঁচিয়া থাকইন, তারারে নেক হায়াত দান করো, আর যদি দুনিয়া থাকি যাইন গি, আল্লাহ তারারে জান্নাতুল ফেরদাউস দান করো। ই ভাইর মনর আশা, উদ্দেশ্য আল্লাহ আমরা জানি না, আল্লাহ ছাড়া কেউ জানইন না। আল্লাহ তাইনর মনর আশারে, উদ্দেশ্যরে পূরণ করো। আর এক ভাই, নামটা কিতা? খোকন ভাই 1000 টেকা দিবা। 30 পাউন্ড কে? নারায়ে তাকবীর। আমরার ফখরুল ভাইর লাগি আরোবার অই যাউক, নারায়ে তাকবীর। আমরার ই ফখরুল ভাইর দানরে কবুল করউকা, ভাইর রুজির বরকত বাড়াইয়া দেউকা, ভাইর নেক মকসদরে আল্লায় পূরণ করউকা। মাশাআল্লাহ। ভাই 1000 টেকা। নামটা কিতা? খোকন। খোকন। নারায়ে তাকবীর। আমরার খোকন ভাইয়ে কইরা 1000 টেকা দিবা, আহমদ কয়েস ভাইয়ে 2000 টেকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। সকল ভাইয়াইন্তর লাগি একলগে নারায়ে তাকবীর। আল্লাহ ই ভাই অকলর দানরে কবুল করো আল্লাহ। ই অসহায় বাচ্চার লাগি যত ভাইয়াইন্তে দান কররা, আল্লাহ তারার খাস মকসদরে পূরণ করো। তারার দুনিয়াত যত আত্মীয় স্বজন আছইন, যেরা দুনিয়ার দিন দুনিয়া সবতা ছাড়িয়া পরকালো গমন করছইন, আল্লাহ তারারে জান্নাতুল ফেরদাউস দান করো। আসলে আমরা কন্টিনিউ লাইভ করতাম চাই, যেনে ভাইয়াইন্তে কন্টিনিউ টেকা দিরা, ইচ্ছা জাগের লাইভ করার লাগিয়া। আসলে যত ভাই অকলে দেখরা লাইভ, আল্লাহ এরার সাহস যোগাইয়া দেউকা, এরার ভিতরে উৎসাহ দেউকা যে আরো কুনু ভাইয়ে কত দিয়া সহযোগিতা করবা। আমরা কাউন্ট করছি না, মাশাআল্লাহ, এই পর্যন্ত বউত ভাই অকলে 1000, 500, 10,000, 5000 করি বউত টেকা দিছইন। আরো কুন কুন ভাইয়ে সহযোগিতা করবা, একটু কমেন্ট করিয়া কইবা, মাশাআল্লাহ। বইন, একটু তা কইবা নি দেশবাসীর উদ্দেশ্যে, যেনে আপনে যেনে কিডনি দিবা, আপনার ভাইর কত টেকা লাগে, কারণ মানষে কন্টিনিউ দেখরা। আমি কিডনি দিমু, আমি জানি 6 লাখ টেকা লাগে, কিন্তু ঢাকাত গেলে অনেক টেকা লাগে, কিন্তু আমরা টেকার দানে দিতাম পারাম না আমার ভাইরে কিডনি। আমার ভাই কিডনি ছাড়া আমার ভাইরে বাঁচাইতাম পারতাম না গিয়া। আমি চাই আমার ভাইরে বাঁচাইতাম। আপনারা যদি সাহায্য করইন, তে আমার ভাইরে আমি বাঁচাইতাম পারমু। মাশাআল্লাহ, আসলে বইনর মাত বারবার হুনরা, আকুল আবেদন কররা, 6 লক্ষ টাকা অইলে তানর নিজর কিডনি দিয়া ভাইরে বাঁচাইবার চেষ্টা করবা। একটা বইনে যদি তানর যে শরীলর দুইটা কিডনি থাকে, একটা কিডনি দিয়া ভাইরে বাঁচাইতা পারইন, তে আমরা যত ভাই অকলর আর্থিক অবস্থা আছে, ই অবস্থান থাকিয়া, আমরার পকেট থাকিয়া একটু সহযোগিতা করলে হয়তো ই ভাইটা বাঁচি যায়। সো আমি আহ্বান জানাইমু, যত ভাই অকলে ভিডিও দেখরা, শেয়ার দিবা। আমরা আব্দুর রহমান ভাইর লাগিয়া একটা নারায়ে তাকবীর। ভাই 1000 টেকা দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর দানরে কবুল করউকা। মাশাআল্লাহ, মাশাআল্লাহ, ভাইর নেক মকসদরে আল্লায় পূরণ করউকা। তাইনর আব্বা আম্মা যদি দুনিয়াত থাকইন, তারারে নেক হায়াত দান করউকা। নেক্সট কমেন্টটা করউকা। 2 নম্বরটা, ওই যে পয়লা কোনটা পড়ছে? কুলাউড়া বাদে। কুলাউড়া বাদে কন্টিনিউ। সালেহ আহমদ, 1000 টেকা। আমার মাত শেষ অইলে আর টাকা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার সালেহ আহমদ ভাই 1000 টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করউকা, তানর খাস মকসদরে পূরণ করউকা। ভাইর রুজির বরকত বাড়াই দেউকা। আফা 50 পাউন্ড দিবা। জান্নাত চৌধুরী আফা, নারায়ে তাকবীর। আরো এক বইনে লন্ডন থাকিয়া 50 পাউন্ড দিবা। আল্লাহ ই বইনর দানরে কবুল করউকা। বইন, অউ যে এক বইনে বারা দেশ থাকি দেখিয়া 50 পাউন্ড দিবা, তানর উদ্দেশ্যে কিছু কইবা নি? তানর লাগি দোয়া করবা নি? আপনারার লাগি দোয়া কররাম, আমার ভাইরে আপনে দিরা টেকা, আপনারার লাগি আমি দোয়া করমু। আপনারা যেন সফল অইন, যেটা আশায় দিছইন আপনারা সাহায্য করইন। আসলে অসহায় মানুষর দোয়া আল্লায় কবুল করইন। আল্লাহ ই বইনর খাস মকসদরে পূরণ করো, রুজির বরকত বাড়াই দেও, ফ্যামিলিত শান্তি বর্ষিত করো। তানর আম্মা আব্বা যদি দুনিয়াত থাকিয়া থাকইন, তারারে নেক হায়াত দান করো, তারার রুজির বরকত দান করো আল্লাহ, তারার ফ্যামিলিত শান্তি বর্ষিত করো। আরো একটা কমেন্ট আইছে, একটু তা জানতাম পারমু নি? শাকেরা সুলতান আইছেন 50 পাউন্ড। না, 50 পাউন্ড নিছে। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার আরশ আলী ভাইয়ে 20 পাউন্ড দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর দানরে কবুল করউকা, ভাইর রুজির বরকত বাড়াইয়া দেউকা, ভাইরে আল্লাহ নেক হায়াত দান করউকা। আল্লাহ ই ভাইর আম্মা আব্বা যদি দুনিয়াত বাঁচিয়া থাকইন রে বা আল্লাহ, তারার নেক হায়াত দান করউকা, যেন একটা সুস্থ সন্তান দুনিয়াত থইয়া গেছইন, রুজির পাশাপাশি অসহায় মানুষরে সহযোগিতা করতা। আমরা আসলে লাইভ বেশি দীর্ঘায়িত করতাম নায়, যেন রুগীরও কষ্ট অর, তারা হসপিটালো লইয়া যাইতা, যেন আপনারা এই পর্যন্ত যত ভাই অকলে বিকাশে দিছইন, অউ টেকা দিয়া তারা স্টার্টিং করতা। মাশাআল্লাহ। মোহাম্মদ হাসান ভাই 1000 টেকা দিবা। মোহাম্মদ হাসান ভাই, নারায়ে তাকবীর। আমরার হাসান ভাই 1000 টেকা দিবা। আল্লাহ ই ভাইর রুজির বরকতরে বাড়াইয়া দেও, ভাইরে মহামারী করোনা ভাইরাসর মতো রোগ থাকি আল্লাহ মুক্ত করো। হাফিজুর রহমান ভাই, নারায়ে তাকবীর। আমরার হাফিজুর রহমান ভাই 1000 টেকা দিবা। আল্লাহ ই ভাইরে কবুল করো, ভাইর সদগারে কবুল করো। মাশাআল্লাহ, ই ভাইর রুজির বরকত বাড়াইয়া দেউকা আল্লাহ। মাশাআল্লাহ, ইলা যে দয়াবান ভাই অকলে সহযোগিতা কররা, এখনো দুনিয়াত মানবতা আছে, আমরা ইটা প্রমাণ পাইরা। মাশাআল্লাহ। রিয়াজ হুসাইন ভাই 100 পাউন্ড দিবা। কিতার নাম? 10,000 টেকা। রিয়াজ হুসাইন ভাই। মাশাআল্লাহ, নারায়ে তাকবীর। গিয়াস হুসাইন ভাই। রিয়াজ হুসাইন ভাই, মাশাআল্লাহ ভাই, আল্লায় আপনার ই দানরে কবুল করউকা। মাশাআল্লাহ, ই ভাইয়ে বাংলার 10,000 টেকার উপরে টেকা দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর দানরে কবুল করউকা, ভাইর নেক হায়াত দান করউকা, ভাইর রুজির বরকত বাড়াইয়া দেউকা। মহামারী করোনা ভাইরাস থাকিয়া ডেঞ্জারাস যত রোগ আসলে লন্ডনো ছড়াইয়া পড়ছে, ইলা রোগ থাকি আল্লাহ অন্তত কে ই ভাইটারে বাঁচাইয়া রাখো। ই ভাই দুনিয়াত থাকলে হয়তো আরো কুনু না কুনু অসহায় গরিব ভাই অকলরে সহযোগিতা করবা। আল্লাহ, আমরার সকল ভাইর দানরে কবুল করো। জামিল আহমদ ভাই 1000 দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরার জামিল ভাই 1000 টেকা দিবা। আল্লাহ, ই ভাইর দানরে কবুল করো। মাশাআল্লাহ, আল্লাহ, ই ভাইর দানরে কবুল করো। ই ভাইর রুজির বরকত বাড়াইয়া দেও, শরীরর মনর জুল এবং মনর যেরা জোর আছে, শরীরর বলটা ওরা বাড়াইয়া দেও। মাশাআল্লাহ। নারায়ে তাকবীর। রাহেল ভাই 1000 টেকা। আমার রাহেল ভাই 1000 টেকা দিবা, মাশাআল্লাহ। আল্লাহ, রাহেল ভাইর রুজির বরকত বাড়াইয়া দেউকা আল্লাহ। ই রাহেল ভাইর যদি আম্মা আব্বা দুনিয়াত জীবিত থাকইন, তারার নেক হায়াত দান করউকা। আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করউকা। ও মায়ার ভাই অকল, আসলে যে যেখান থাকি সহযোগিতা কররায়, আমরা অউ বিশ্বাসে, অউ আশায় রাইত 2টা 3টা বাজাইরাম, 2:30টা বাজাইরাম, যেনে আপনারা সহযোগিতা করবায়, ছোট্ট ভাইটার উপকার আইবো। দেখউকা, আপনারা এই পর্যন্ত যত ভাইয়ে সহযোগিতা করছইন, আমার গেছে লাগে বেশ টেকা অইছে। আরও যত ভাইয়াইন্তে ই ভিডিও কন্টিনিউ দেখবা, প্লিজ আপনারার যার যার অবস্থান থাকিয়া, আপনার রুজি যদি সপ্তাত 300 পাউন্ড থাকে, আপনে 20 পাউন্ড দেইন, আল্লায় আপনার ই 280 পাউন্ডর রুজির বরকত বাড়াইয়া দিলাইবা। এসকে আতিকুর রহমান ভাইয়ে 50 পাউন্ড দিছে। মাশাআল্লাহ, নারায়ে তাকবীর। আমার আতিকুল ভাইয়ে 50 পাউন্ড দিবা। ভাই, আল্লায় ই ভাইর রুজির বরকত বাড়াইয়া দেউকা। মহামারী করোনা ভাইরাস সহ যত জাতর ভয়াবহ রোগ আছে, আল্লাহ সম্পদ দিছো, আল্লাহ যেরা দান কররা, অন্তত এরারে আরো সম্পদ বাড়াইয়া দেও, যেন ই মানুষগুলায় অসহায় মানুষ অকলরে সহযোগিতা করতা পারইন। মাশাআল্লাহ, আল্লাহ। রাহেল ভাই দিবা সৌদি আরব থাকি 1000 টাকা। মাশাআল্লাহ, নারায়ে তাকবীর। আসলে সৌদি আরব, আমার রাহেল ভাই সৌদি আরব থাকি দিবা 1000 টাকা। আমরা রিকোয়েস্ট করমু, রাহেল ভাই, আপনে পবিত্র স্থানো আছো, ই ভাইটার লাগি দোয়া করবা, সহ আমরা সকল ভাইর লাগি দোয়া করবা। আল্লায় সকল ভাইর দানরে কবুল করতা, ভাইর রুজির বরকত বাড়াই দেউকা। 20 পাউন্ড দিবা, তুমি দিবা, কালকে দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমার আব্দুল হামিদ ভাইয়ে 20 পাউন্ড দিবা, মাশাআল্লাহ। আল্লাহ ভাই ই দানরে কবুল ও মঞ্জুর করো। মাশাআল্লাহ, ভাই রুজির বরকত বাড়াইয়া দেও। মাশাআল্লাহ, যত ভাইয়াইন্তে সহযোগিতা কররা, আর এখনো কন্টিনিউ সহযোগিতা করবা। আসলে ই রুগীর অবস্থা এত খারাপ, আমরা চাইলেও কন্টিনিউ লাইভ করতে পাররাম না। যত ভাই অকল, বইন অকল, তারার যার যির অবস্থান থাকিয়া সহযোগিতা কররা। আমি আরেকটা নোটিফিকেশন দিরাম যে আপনারা আসলে টেকা কুন জাগাত দিরা, আমরারে দিরা নি না এলাকার ভাই অকলরে দিরা না রুগীরে দিরা। আচ্ছা, একটু তা কইবা নি যেনে ই বিকাশ নম্বর যেটা দেওয়া অইছে টেকা, যে বিকাশ নম্বর এটা আমার দেওয়া অইছে। অ্যাকাউন্ট নম্বর যেটা দেওয়া এটাও আমার দেওয়া অইছে। তো ই টেকাগুলা কিতা সরাসরি আপনে পাইবা নি? জি, সরাসরি আমি মানে আমরার ই রুগী ভাইর চিকিৎসা অইবো না নি? জি, জি, এই টাকা দি তার চিকিৎসা অইবো। মাশাআল্লাহ। আমরা আসলে আরকবার হেরে দি মাছ 525 যে নম্বরে কইছলা, 1000 টাকা ইয়া ঢুকছে বিকাশ। আচ্ছা, 525, এক ভাইয়ে লাস্টে কল করছিলা, আপনার 1000 টাকা আইয়া ঢুকছে। মাশাআল্লাহ ভাই, আল্লাহ আপনার ই দানরে কবুল মঞ্জুর করউকা, মাশাআল্লাহ। এমডি কামিল ভাই 1000 টাকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা কামিল ভাইয়ে 1000 টাকা দিবা, আল্লাহ ই ভাইর দানরে কবুল করো, আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেও। মাশাআল্লাহ। সুহেল মিয়া ভাই 1000 টাকা দিবা। নারায়ে তাকবীর। আমরা সুহেল ভাই 1000 টাকা দিবা, আল্লাহ ই ভাইর রুজির বরকত বাড়াইয়া দেও। ভাইর শরীলো মন মানসিকতার যে বল, শরীলো অউ বল রুজি করার তৌফিক দান করো, যাতে ই ভাইয়ে আরো মানুষরে সহযোগিতা করতা পারইন। আসলে আমরা বারবার সিলেট টু লন্ডন পেজে, আমি খাস করি সিলেট টু লন্ডন কেনে বালা পাই, কেনে কাম করি, একটা মাত্র উদ্দেশ্য, আমি তো সব মানুষর লাখান ধনী নায়। আমি যদি চেষ্টা করি একটা মানুষরে তুলিয়া ধরি আপনারার উদার মনর ভাই অকলর, বইন অকলর গেছে, আর আপনারা সহযোগিতা করইন, আমার গেছে লাগে আমি একটু না অইলে সওয়াব কামাইতাম পারমু। অউ আশায় সব সময় একটা না একটা গরিবরে আপনারার মাঝে তুলিয়া ধরতাম চেষ্টা করি। আসলে এই পর্যন্ত যত ভাই বইনইন্তে সহযোগিতা কররা, আল্লায় আপনারার ই উদার মনর যে মনোভাব আপনারা দেখাইরা, ইতার গেছে আমরা যে সাধারণ মানুষ সকল ঋণী, চিরকৃতজ্ঞ আপনারার গেছে। মাশাআল্লাহ, আমি আসলে লাইভটা এন্ড করিলিমু। আর একটা আশা আপনারার গেছে করতাম পারি নি, যেনে এত রাত্রে আমরা লাইভ করাম, আমি নিজে আরো 2 থেকে 2.5 ঘন্টা লাইভ করি আমার বাড়িত যাইমু। একটা আশা করতাম পারি নি, যেনে ই লাইভটা আপনারা কন্টিনিউ শেয়ার দিয়া রাখবা, যে ই অসহায় ভাইর হয়তো 1 লাখ অথবা 1.5 লাখ টেকা হয়তো আমরার উঠি গেছে, কিন্তু ই ভাইর 6 লক্ষ টেকার প্রয়োজন। আপনারা একটা শেয়ারর কারণে কুনু ভাইয়ে, কুনু বইনে 50 পাউন্ড, 20 পাউন্ড, 5000, 2000 দিয়া সহযোগিতা করবা। সো আমরার ই লাইভটা কন্টিনিউ প্লিজ আপনারা শেয়ার করবা, আপনারার গেছে আকুল আবেদন কররাম। আসলে আমরা লাইভ এন্ড করিলিমু, আমরা জানতাম পারমু নি আরো কুনু দয়াবান মহান ভাই অথবা বইন আছইন। ইমরান আহমদ ভাই 1000 টাকা দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। ইমরান ভাইর 1000 টেকা, আল্লাহ তাইনর ই দানরে কবুল করো, তাইনর সদগারে কবুল করো। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা রিয়াজ হোসেন ভাইয়ে, sorry, how much? 100 pound দিবা, মাশাআল্লাহ। ভাইর দানরে কবুল করো, ভাইর রুজির বরকত বাড়াইয়া দেও। আল্লাহ ইলা বড় বড় উদার মনর উদাসী ভাই অকল 10 পাউন্ড, 20 পাউন্ড। নাসিমা আফা যেন কইছলা, 6000 টেকা দিবা, তাইন অলরেডি দিলাইছইন। 1100 পাউন্ড দিদি সহযোগিতা কররা। আসলে কাউন্ট করলে সব ভাই বইনাইন্তে প্রচুর টেকা দিছইন। আল্লাহ এরার দানরে কবুল করো। আল্লাহ, একটা চান্দর সময় আইছে, রমজানর সময় আইছে, কত ভাই বইনাইন্তে আশা করছইন রোজা রাখতা, এবাদত করতা। আল্লাহ তারার নেক হায়াত দান করো। ই ভাই বইন অকলে রুজি করিয়া আসলে এক তৃতীয়াংশ, এক অংশ, 100-র মাঝে 10% টেকা ইলা অসহায় মানুষ অকলরে দিরা। আল্লাহ এরার রুজির বরকত বাড়াইয়া দেও, এরার শরীরো বল বাড়াইয়া দেও রে বা আল্লাহ। মাশাআল্লাহ। আরো দুলাভাইয়ে দিবা 5000 টাকা। মাশাআল্লাহ, নারায়ে তাকবীর। আসলে আমার দুলাভাইয়ে কইরা 5000 টেকা দিবা। আল্লায় গিয়াসুদ্দিন তানর নাম, আল্লায় তানর দানরে কবুল করউক্কা। আল্লায় আমার তালই মাওই, তানর আম্মা আব্বা দুনিয়ায় ছাইরা গেছইন গি, আল্লায় তারারে জান্নাতুল ফেরদাউস দান করউক্কা। তানর হউর হরির নেক হায়াত দান করউক্কা আল্লাহ। আমার আসলে পাঁচটা বাগনি আছে, আল্লাহ তারারে নেক হায়াত দান করো এবং সুসন্তানর মতো গড়িয়া উঠুক রে বা আল্লাহ। অউ আশা দাবি আল্লাহ আপনার গেছে। মাশাআল্লাহ। নারায়ে তাকবীর। হানিফুল ইসলাম ভাইয়ে কইরা আমি 50 টেকা দিমু। মাশাআল্লাহ, আমার হানিফুল ভাইয়ে সাহস করিয়া হয়তো বাংলাদেশর মাটি থাকি 50 টেকা কইছইন। ই 50 পাউন্ড, 1000 পাউন্ড থাকিয়া আরো বেশি দামি যে আমার ভাইয়ে 50 টেকা দিয়া সহযোগিতা করবা। আল্লাহ ই ভাইর রুজির বরকত দান করউক্কা। ভাই যদি স্টুডেন্ট অইন, আল্লাহ ই ভাইর লেখাপড়ার জ্ঞান অর্জন করার তৌফিক দান করো। এই পর্যন্ত যত ভাইয়ে আসলে কন্টিনিউ সহযোগিতা করিয়া গেছইন, আল্লাহ সকল ভাইর বইনাইন্তর সদগায়ে জারিয়া, সদগারে কবুল করউক্কা। ই আসলে মহামারীর সময় যেরা 1000 টেকা দিরা, আমি যতটুকু জানি ই সময় রুজির অবস্থা খুব খারাপ, 1000 টেকা লক্ষ টেকার সমান। এখনো মানবতা বাঁচিয়া আছে, যার কারণে অসহায় মানুষ অকলে আপনারার গেছ থাকি সাহায্য পায়। আমরা আসলে আর লাইভ বেশি সময় রাখতাম চাইরাম না, আপনারা দেখতা পাররা একটুক রুগী বায় চাউক্কা, রুগীর অবস্থা খুবই করুণ, তারা হসপিটাল লইয়া যাইতা। আমরা লাইভ এন্ড করিয়া আমরাও বাইরে ঘরে যাইতাম, বাট আজকে অনেক বেশি খুশি অইছি, কষ্ট করিয়া আইছি, একটা আশা, একটা প্রত্যাশা লইয়া। আপনারা সকল ভাই বইনাইন্তে সহযোগিতা করবা, মাশাআল্লাহ, বেশ সহযোগিতা করছইন। 2336 টেকা পাঠাইছে। মাশাআল্লাহ, নারায়ে তাকবীর। আমরা আরশ আলী ভাইয়ে 2000 সামথিং টেকা কত বিকাশও দিছইন, হয়তো আইছে, মাশাআল্লাহ। এই পর্যন্ত যত ভাইয়ে বিকাশও দিছইন, যদি এরার টেকা আয় না, তে কালকে আপনারা ট্রাই করবা। অলরেডি ই অসহায় ভাইরে আপনারা সহযোগিতা করছইন, আর ই লাইভটা কন্টিনিউ শেয়ার দিয়া অসহায় মানুষরে দেখার সুযোগ করিয়া দিবা। ভাই বড়জন কইরা আমি টেকা দিতে পারলাম, বাট আমি দোয়া দিমু। মাশাআল্লাহ, নারায়ে তাকবীর। আসলে আমার ভাইয়ে লাইভ দেখিয়া কইরা তাইন দোয়া করবা, আমরা দোয়া করি। আমার ভাই আসলে অসুস্থ মানুষ, আল্লায় তাইনরে বালা রাখউক্কা। খাস করি দোয়া করিয়া যত ভিউয়ার্স অকলে দেখরা, সকলর উদ্দেশ্য কইমু যে আপনারা যত ভাইয়াইন্তে সহযোগিতা করছইন, আরো একটা সহযোগিতা করবা, ই ভাইর ই ভিডিওটা শেয়ার দিয়া, যাতে অন্য ভাইয়ে সহযোগিতা করতা পারইন। মাশাআল্লাহ। হোসেন ভাই 50 রিয়াল দিবা। মাশাআল্লাহ, নারায়ে তাকবীর। আমার শামীম হুসাইন ভাইয়ে 50 রিয়াল দিবা। আসলে আমি জানি না কত টেকা অয় বাংলার। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, ভাইর দানরে কবুল করউক্কা। মাশাআল্লাহ, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। ভাইর যদি আম্মা আব্বা দুনিয়াত থাকিয়া থাকইন, আল্লাহ তারারে নেক হায়াত দান করউক। আব্দুল শাহেদ ভাই, মাশাআল্লাহ, নারায়ে তাকবীর। আমার আব্দুল শাহেদ ভাই 1000 টেকা দিবা। আল্লাহ ই ভাইর দানরে কবুল করো, মাশাআল্লাহ। মিসবা ভাই চাইরা বিকাশ নাম্বার দেওয়ার লাগি। মাশাআল্লাহ, মিসবা ভাই, বিকাশ নাম্বার দেওয়া আছে, আপনে এখন চাইলেও টেকা দিলেও আইতো নায়। আপনে একদিন বাদে, I mean 24 ঘন্টা বাদে ট্রাই করলে ইনশাআল্লাহ টেকা আইবো। এই পর্যন্ত আসলে যত ভাইয়াইন্তে দান করছইন, সকল ভাইর লাগি আর কাদের ভাই 2000 টেকা দিবা, কাদের ভাই ঢাকা থাকি, নারায়ে তাকবীর। আসলে আমরা কাদের ভাইয়ে 2000 টেকা দিবা ঢাকা থাকি, মাশাআল্লাহ, আল্লাহ ভাইর দানরে কবুল করউক্কা, ই ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, ভাইর মনর খাস মকসদরে পূরণ করো, মাশাআল্লাহ। এই পর্যন্ত যত ভাই বইন যে যেখান থাকি সহযোগিতা করো, আল্লাহ তারার মনর ভিতরে কুন আশা লইয়া, কুন আবেগ লইয়া আল্লাহর বাস্তে দিছইন, আমরা কেউ জানি না রে বা আল্লাহ। আল্লাহ তারার আবেগরে, তারার মনর আশারে আল্লাহ পূরণ করো, মাশাআল্লাহ। আসলে আমরা ভিডিও বেশি আর লম্বা করাত যাইরাম না, যত ভাই অকলে এখনো টেকা দিরা, আপনারার কমেন্ট কইরা কন্টিনিউ টেকা দেওয়া দেখিয়া আমি নিজেও 1 ঘন্টার উপরে মনে অয় মাতরাম, আমার গেছে লাগের, আমার অত এনার্জি কই থাকি আয়, যেনে ঘুমাইবার সময় মাতরাম। আসলে ই এনার্জিটা আপনারা দিরায়, আপনারা সহযোগিতা কররায়, এর লাগি লাইভ থাকি যাইতাম পাররাম না। আসলে আমরা বিদায় নিমুগি লাইভ থাকি। একটাউ দৃষ্টি আকর্ষণ থাকবো, যত ভাই বইনাইন্তে টেকা দিছইন এবং যেরা দিছইন না, সকলে ভিডিওটা শেয়ার দিয়া সহযোগিতা করবা। আমার গেছে লাগে আপনারা এক সপ্তার ভিতরে ই ভাইর 6 লক্ষ টেকা তুলিলতা পারবা। মাশাআল্লাহ। বইন কইবায় নি যেনে ও ভাই বইনাইন্তে সারা ওয়ার্ল্ড থাকি প্রচুর টেকা আপনারারে দিছইন, আমরা কাউন্ট করছি না, মাশাআল্লাহ। তারার উদ্দেশ্যে কইবায় নি, তারার লাগি দোয়া করবায় নি? যে আমরা তারার লাগি দোয়া কররাম, তারা আমার ভাইরে অত টেকা দিছইন, সাহায্য করছইন, আল্লাহ যেন তারারে দেন, আমিও তারার লাগি দোয়া কররাম। ও ভাই, তুমি কিছু মাততা পারবায় নি, যেনে দেশবাসীর উদ্দেশ্যে কিছু কইতে পারবায় নি? পারতো না। পারতো না। পারতো না। তার সকলর লাগি দোয়া করবায় নি? দোয়া চাইলাও, দোয়া চাইলাও, আত দিতে, আত দি, আত দি, আত দি। দোয়া করিও আমার লাগি। আপনারা সকলে দোয়া করিও। তুমি দোয়া কররায় নি সকলর লাগি? আমি দোয়া কররাম, আমি দোয়া কররাম। মাশাআল্লাহ, আসলে অসুস্থ ভাই, আমরা মাতাইবার চেষ্টা কররাম না, এর বাদেও ভাইয়ে, মুমূর্ষু রুগী ভাইয়ে কইরা আপনারার লাগি দোয়া করবা। আল্লায় আপনারার খাস মকসদরে পূরণ করউক্কা। লাস্ট মুহূর্তে আসলে এক ভাই 1000 টেকা দিয়া সহযোগিতা কররা। নারায়ে তাকবীর। আল্লায় ই ভাইর দানরে কবুল করউক্কা এবং যত ভাই অকলে দান করবা, যত ভাই অকলে টেকা দিবা, আল্লাহ তারার দানরে কবুল করো, তারার মনর যে উদ্দেশ্য আছে, আল্লাহ উদ্দেশ্যরে পূরণ করো। আর বউত ভাই অকলে আসলে ফোনো কল দেওয়ার চেষ্টা করছইন, ফোনো চার্জ আছিল না, আমরা ফোন ধরতাম পারছি না। তো কল দিলে আমরার অউ ভাইর লগে আলাপ করতা চাইবা, টেকা দিতে কুনু সমস্যা অইলে, কিচ্ছু অইলে ভাইর লগে মাতবা। তো আমরা আসলে লাইভ এন্ড করিলিরাম। আর যদি কুনু ভাইয়ে ই লাইভটা চকুত পড়ে, সকলর উদ্দেশ্যে কইরাম, লাইভটা শেয়ার দিবা। যার যির আর্থিক অবস্থা থাকিয়া যত ভাইয়ে পরে লাইভটা দেখবা, একটু একটু করিয়া সহযোগিতা করবা। ই ভাইর 6 লক্ষ টেকা যদি পাইন, অউ বইনে, তানর আপন বইনে কিডনি দিবা, তাইন কিডনি ট্রান্সফার করলে ই ভাইটা বাঁচতা পারইন। মাশাআল্লাহ। আসলে আরক ভাইয়ে কল দিছইন, আমি ভাইরে কইমু যেন আপনার বিকাশ নম্বরে আর টেকা আইতো নায়, কারণ এনাফ টেকা আইলে একটা অ্যামাউন্ট আছে, ইটা আইলে পরে আর টেকা আয় না। আপনারা 24 ঘন্টা পরে ট্রাই করতা পারইন। মাশাআল্লাহ। দেশবাসীর উদ্দেশ্যে কিছু কইবা নি যেন, অত মানষে সহযোগিতা করছইন, তারার লাগি আমি ধরছি, আপনে কইলা। আসসালামু আলাইকুম। আপনারা দেশবাসী সবাই দেশের বাইরে বিভিন্ন জায়গা থেকে আপনারা হেল্প করছইন, সাহায্য করছইন আমার বাগনারে। আপনারার লাগি আমি দোয়া করমু। আর এই গরিবরে আপনারা যে সাহায্য করছইন, সাহায্যর হাত বাড়াইয়া দিছইন, ইখানর লাগি আমরা মন থাকি আমরা সবে দোয়া করমু আপনারার লাগি, আর সাহায্য করতা অকলে। মাশাআল্লাহ। আসলে আমরা পরিশেষে আমি একটা কথা কইতাম চাইরাম, আমরা I am Bablu Talukdar bhai. I will give you 5 pound. 5 পাউন্ড, মাশাআল্লাহ, নারায়ে তাকবীর। আল্লাহ এই ই ভাইয়ে 5 পাউন্ড দিবা, আল্লাহ ই ভাইর দানরে কবুল করো। আরক ভাইয়ে 1000 টেকা দিবা, আল্লাহ ই ভাইর দানরে কবুল করো। মাশাআল্লাহ। আমরার ই সিলেট টু লন্ডনর অত সম্মানিত ভিউয়ার্স অকল, ভাই অকল, আপনারা অত সহযোগিতা করছইন একটা অসহায় ভাইরে। আপনারার দানরে আল্লায় কবুল করতা। আসলে পরিশেষে একটা কথা কইতাম চাইরাম, আমরা সিলেট টু লন্ডনো বারবার কুনু অসহায় মানুষরে লইয়া আইতে সক্ষম অই, আপনারার লাখান উদার মনর ভাই অকলে সহযোগিতা করইন বইল্লা। আমরা আসলে আমরার লাইভ এন্ড করিলিমু। প্লিজ ই ভিডিওটা যে ভাইর চকুত পড়বো, আপনারা শেয়ার দিয়া ই অসহায় ভাইরে সহযোগিতা করার লাগি চেষ্টা করবা। আমরা সিলেট টু লন্ডনর কাম উপস্থাপনা করা, আমরা উপস্থাপনা করছি, সকল ভাই অকলে সহযোগিতা করছইন। Thank you very much ভাই অকল, আপনারারে সহযোগিতা করার লাগি। আর যেরা দেখবা ই video, please continue সহযোগিতা করবা। মাশাআল্লাহ, আমরা আসলে লাইভ থাকি এন্ড অই যিরাম। লাইভ থাকি এন্ড অই যিরাম। তো আসলে যত ভাই অকলে দান করছইন, আল্লায় তারার দানরে কবুল করতা, আমিন। তো ই ভিডিওটা কন্টিনিউ শেয়ার দিবা প্লিজ, লাস্ট অনুরোধ। মাশাআল্লাহ, সালাম।